তে অনেকগই মাতারা, দুঃখ পাউরি কিন্তু, অনেকগই কালাসেনা ওঝার বা আগেকার নীল ওঝা আছি, রামসিংহ ওঝা আছি, নাং নালইতারা। নালইতারা মানে কিতা, আমার ঠারলো দেশি উতার নাঙেই প্রাধান্য দিয়া লইতারা। মি কিন্তু দুঃখ পাউরি, উতা যদি নাই লইস, আমার ঠার কুম্পিত ট্রান্সলেট, এক্স্যাক্টলি। আমি এবাকা যে দেহার হাইহান এবাকার মডার্ন যুগর লগে মিলিয়া যানা লাগের, একেবারে হাই কথাহান। কিন্তু জাতহানরে পিঠিয়ান দিয়া নাগই। গোকুলানন্দ গীতিস্বামী গিরকেও পইলা চেষ্টা করেছিল মিটিং করিয়া, কিন্তু তা ফেইলিওর আছিল। কোনোগই উঠাই না দেছি। ও, তা পারায় মাতে আমি হুনতাম এতা। উহাল্লো ও গিরকও, এমাটিক গুণীবান মানু আগো, উবাকার এমএলএ আছিলগো, তার গুণ যেতা হুদ্দা বাংলাত আমারে ওদের না থাইয়া যদি বাংলালো লেখালেখি করে থাইলে সাদি কুম্পিত ফুলিচা। আমি যদি মডার্ন ইয়ে আকারে আজি সৌরেও মাতুরি আনে। আজি পোষা যায় এলাদের, মোর হরিয়কে জটিলা, কানো কুলা কুলা, এসাদে টাইপ এলা আছে। মি পোষা আছিল লগু বহছিলু। কমল, জিনিস আহান মি এপেইত মাতানি মনা। ওরে হবা না লাগের বা ইয়ং জেনারেশন হুনানি না মনিতারা। আখান কারণ আহান। আমি, আচ্ছা। এরে মাতলু আহান। আগেকার বুঝনে আমার ঠারলা হুনানি নাও মনিলা। ওকে। এবাকাও আছে। আমার ঠারলো নুংসিনার বুলে গুরা। আজি কানাই অসে হারৌ, না বাগার য়ারি কারৌ। আজি কানাই অসে হারৌ, না বাগার য়ারি কারৌ। রহেয়া বাসি গরৌ, শ্রীরাধারে দের পৌ। এখানে আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজের কালচারাল প্রোগ্রাম বুলি মাতলে আমি হাব্বি হারপিয়ারতা এলা, নাচা, গান এতা হাবি। হান্তে আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে বহুত ডাঙর ব্যক্তিত্ব আছে, যেতা নাকি গান, এলা, কবিতা হাব্বি লিখিয়া গেছিগা। মোর আখিগত, মোর মনহানাত ব্যক্তিত্ব আগো আছে, যেগো নাকি আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে বহুত অবদান করিয়া গেছেগা, এলা, বারো সুর, বারো নাটক, সিনেমা করেছে, অসাদে ব্যক্তিত্ব আগো ইলতাই আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর রবিদা, তার হবা নাংহান ইলতাই আশুতোষ সিনহা, গিরিগিথানি, আজি তারাংত আমি বহুতখিনি শিকানিতা আছে। আমি এরে পডকাস্ট এহানার জৰিয়তে আমি বিষ্ণুপ্ৰিয়া মণিপুৰী সমাজৰ যেতা ডাঙৰীয়া গিৰকৰ অৱদান আছে, অহানি হারপানিত আমি বহেছি বা চেষ্টা করতৌ তারাং, রবি দারাংত আমি কতিহান কথা হারপানি পাররাং। তো এহান বুলিয়া আজি আমার প্রোগ্রাম এহান স্টার্ট করানি জিয়ারগা। তো হাব্বিয়ে চা দিয়া লাইক, শেয়ার করে দিবাং। সো, রবিদার মি ধন্যবাদ জানাউরি আমার প্রোগ্রাম এহানাত মোর নিমন্ত্রণ এহান রক্ষা করি আহানির কা বুলিয়া। রবিদা, welcome to our podcast. এহান রবিদা আমার বিষ্ণুপ্রিয়া মণিপুরীর সাংস্কৃতিক বা সাহিত্য রক্ষা করানির কা মোর হুরকাং চেষ্টা আহান। কিয়া বুললে আমি হাব্বি হারপাহি আজির দিনে internet, YouTube, Instagram, ফেসবুকর যুগহান, হান্তে আমি আমার টিম এহানলো সমাজে খানি আমার ভাষা সংস্কৃতি হোক, কালচারাল হোক, ও সাইড অহনি, দিক অহনি আমি দেহাদানি মনিয়ার আমার বিষ্ণুপ্রিয়া মণিপুরীর যেতা ইউথ আছি ওতারে। হান্তে রবিদা, তোর নিজর ইন্ট্রোডাকশনহান তি নিজে খানিক আমার দর্শকরে দে। ধন্যবাদ, কমল। গিরিগিথানি, মি পইলাই হাবিরে মি ভক্তি শ্রদ্ধা কাত করিয়া। আজি কমলে যে মোরে, মি কিগো না গিরিগিথানি, খানি মানি সমাজর লেইসি করে পারিয়ার ইমে এহানি। আজি কমলে যে তার এ প্রোগ্রাম হানাত ডাকদানিক মি পইলাই কমলরে বাখান করুরি। লগে লগে মি বহুদিন আগে তো আমার কমলে, মি কমলরে ইয়াম বানা পাউরি, কিয়া বুললে তাও নিজেও সংস্কৃতিবান আগো। তা মোরে আগেত্ত করি মাতে রবিদা মি এসাদেহান করানি মনাউরি, মি খুব হারৌ অছিলু। হারৌ অছিলু মানে মোরে বুলে নয়, তা মোরে ডাক দিত এহান নাগই, কিন্তু তা এরে আমার যে চিন্তাধারাহান তারাং মুরগত হমিয়া যে সাদে প্রোগ্রাম আহান সেট করেছে, এহানর কা মি ইয়াম হারৌ অছিলু, কারণ এবাকার দিনে কমলর দেখি ব্যস্ততা থানার মানু মি আরাক আহাত দ্বিতীয় আহাত না দেহাউরি, কারণ গোল্ড জিমর দেখি, গোল্ড জিমাত এত বড় ইন্টারন্যাশনাল জিমা থাইয়া, তার দায়িত্বত আছে কিন্তু গিরিগিথানি। হাবির দায়িত্বত থাইয়া যে এরে চিন্তাধারাহান হাবির মুরে নাও আহের গিরিগিথানি, এহান স্বাভাবিক, যেগোও আমি যেতা মাতিয়াও থাইক। সমাজরে যেগো বানা পিতারা, সমাজহান জাতহান যেগোরাং অন্তর্গত বানাহান আছে, উগোরাং এ চিন্তাতা আহেরতা। সেম জিনিসহান আজি কমলে যে চিন্তাহান করিয়া যে আমার সংস্কৃতিহান, আমার যে বিষ্ণুপ্রিয়া মণিপুরী জাত এহান কিসাদে আছিলাং, এই হুরকাং জাত এহানরে কিসাদে এ সোশ্যাল মিডিয়াত আজিকালিকার যুগে এ সোশ্যাল মিডিয়া এসাদে যুগ এহানর মাঝে তা যে তুলিয়া ধরানির কাজে প্রচেষ্টাহান চালাছে, মি মোরাংতো হুরকাং অইলেও মি কমলরে অশেষ ধন্যবাদ বারো হমা জানাউরি। গিরকর এ প্রচেষ্টাহান চালিয়া যাকগা। আমি এহান অন্যতাও আছি, মি কমলরে মাতাছিলু, হবাও আমার বিজ্ঞ মানু আছি, মি তানুরেও ডাক দিয়া এসাদে প্রচেষ্টাহান চালাক বুলিয়া মি নিংকরুরি, বারো তার উজ্জ্বল ভবিষ্যৎ মি কামনা করুরি, ভগবানরাং মাগুরি। বারো মোর প্রোফাইলগো নিজে মাতানিকা মাতলো হানতে গিরিগিথানি, আসলে মোরে শিল্পীগো বুলিয়া মাততারা, মি কিন্তু শিল্পীগো না গিরিগিথানি। মি শিল্পীগো বুলিয়া নিজরে মি now নিংকরুরি, কারণ কোনাক্ত সমাজর যে আমার জাতহান হাবিও হারপাসি, এসাদে হুরকাং মুষ্টিমেয় জাত এহান আমি আন্দোলনে জড়িত অইয়া আছিলাং। উপেইত মি ক্লাস 6-এ পাকরুরি সময়হান। উবাকা আমার প্রতাপগড়দে মি পাথারকান্দি বুরুঙ্গার মোর গাংহান। উপেইত মি দেহেছিলু যে আন্দোলন করলা উপেইত মোরতাও জাগ্রতহান আছিল হুরকাং অইলু। উয়া লগইয়া এ আন্দোলনে মি জড়িত আছিলু হুরকাং কালেত্ত করি। উপেইত্তই সমাজর প্রতি বানাহান জাগিয়া উঠেছিল। উহানে মি প্রায় সময় লেইসি করে পারলু, এসাদে করে পারলু। উপেইত মি মহাসভাত মোরে সুরনাথ কাকাই পইলা এরে আন্দোলনত তার লগকরও আছিল যে আন্দোলনর এলা দিয়া, উপেইত মিও হুরকাং এলা লগ আছিলু। উপেইত মোর নারগ হুনিয়া তা মোরে ইয়াম গাইড করেছিল। পিছে পিছে আমার মহাসভার মিটিংয়ে কিতাত মি মূলত মি আধুনিক এলা, এতা এলা মি ইয়াম নাও দেছু, কিয়া বুললে মি জাগরণীমূলক এলা, সমাজহানর কিসাদে জাগরণ করানি মি গোকুলানন্দ গীতিস্বামী গিরকর মি মোর গুরুদেবগো বুলিয়া নিংকরুরি, তার যেতা য়ারি হুনিয়া, তার জীবনী পাকরিয়া, মি ইয়াম মানে ইন্সপায়ার অছিলু, মি মানে তার প্রতি মি মোর ইয়াহান জাগিয়া উঠেছিল। মানে মিও তার এলা ইয়াম দিলু আমার মহাসভার মিটিংয়ে বা সমাজর মেল মিটিংয়ে, মি ও টাইপর এলা ইয়াম দিলু। হালো মি শিল্পী আহা বুলিয়া না নিংকরুরি, গিরিগিথানি। এরপরে মিতে হুরকাং গাঙেত্ত আহেতা মোর গাংহান প্রতাপগড় লয়ার বুরুঙ্গাত। বারো কমলে মাতেছে মোর প্রোফাইল মাতানির কথা খানি উল্লেখ করলে, জিনিসহান কিহান কিহান মি হায়, রবিদা, আমি, হাইহান, আমি রবিদারে as an artist সমাজে চিনিয়ার, সঙ্গীত শিল্পী আগো। রবিদার বহুত হবা হবা ক্যাসেট আমি হুরকাং কালেত্ত হুনিয়া আহেছি। হানতে হাবিও দেখিয়ার যে আমার মুঙে হারমোনিয়াম আগো আছে। হানতে রবিদা, কিতাও নাটটারিয়া, তোর বেস্ট হবার বানার হাবিত্ত মন হার্ট টাচ করানির মতো এলা আহান আজির প্রোগ্রামে আমি স্টার্ট করানি মনাউরি। হানতে, প্লিজ। এহানে হাবিত্ত কমল গিরকে মোরে ঠেকেইল হান। হারমোনিয়াম আনিস বুললো হানতে মিও প্রাক করে হারমোনিয়াম লাইলু। কিন্তু গিরিগিথানি এবাকা মোর পরিস্থিতিহান স্বাভাবিক হাবিও হারপাসি মানে খানি ইয়ে ইলো। কারণ মোরতা নোয়ারা পানিয়ে খানি হার্ট অ্যাটাকও অছিলু। এবাকা হার্টে মি স্টেন্ট বহাসুগো। এলার লাইনত বহুত দূরে হারমোনিয়াম কুম্পিত আছে, মি নিজেই বিচারিয়া নাপারু। কাঙারতলা আছে, লিকালিয়া কমলে মাতলো, তার কথা রক্ষা করানিকা আছু। এহানর আগে ক্যাসেট যে ইয়াহান মাতলো, মি ওহানাত, মি ক্যাসেট করানিহানো মোরাং আগে ক্যাসেট করেছিলা ঘরে, আমার দিলস লক্ষ্মীন্দ্র গিরকও করেছিল, আমার বীণা দিয়া করেছিল, এতা ঘরে ক্যাসেট। মোর মনহানাত আহিল তাই গিয়ান, মি এলা হবা না আমার জাতর, মি খানি উন্নত ধরনর, যেসাদে অন্য জাতে লিখালতারা ক্যাসেট কাভার হংকরিয়া বা সাদে করিয়া লিখালতারা, এ ইয়েহান মি করলে উসাদে করতু। মোরাং আগরতলার প্রোগ্রাম আহানাত তুমি গেছিলে আপিত, আমার স্বর্গীয় শহীদ বিমল সিংহ গিরক, হাবিও পরিচিত, মন্ত্রী বিমল সিংহ। বিমল কাকারে মি কাকা বুল্লু, তা মোরে মাতেহিলতা কথাহান। রবি, বীণা, আমার বীণায়ও ক্যাসেট করিরি, এগো এগো করতারা। ক্যাসেট তো আমি মাতলু নমনা হলে করতারা। তি কিয়া ক্যাসেট আহা না করতা? ক্যাসেট আহা কর, আমি আসি নাই বুল্লো। মি হাই কাকা করতাঙাই। এসাদে মি মাতেহিলু। মাতানির পিছেদে মি তথাপিও মি না করে আসিলু, কিয়া বুল্লে, পয়সার দরকার যে কোনো আনো। তা আমি হুকাং হাকাং চাকরি আং করিয়ার, উতার মাঝে পয়সা এগরাং করতো, এমন বাজেট আকিয়ান মাত্তারা। তো উহান মানে এফোর্ড করার মতন ক্ষমতা আন নেই ওর। বারো মিতে কিন্তু গরে রেকর্ডিং তে করিয়া মি ক্যাসেট না লিখালতো, এহান মোর মানে নিজস্ব ইহান আছিল। ওইতে ওইতে বিমল কা দৌ পড়িলিয়া, দৌ নাই দিন উহানে মোরতা মুরগত মানে এমন মানে ইয়াহান আহিল। বিমল কা মনিয়া মাতাছিল এহানে। মি উবাকাই মি ওয়াশাক করেছিলু, মি ক্যাসেট করতৌ। করতৌ বুলিয়া মোর বন্ধু বান্ধব আছিলা, হাবি ক্যাসেটও আমার জন্মি দাস, মোর কলিগ হিসাবে তারাও মি মাতলু ইয়ারিহান মাতিয়া। আমার তা বিজনেস টাইপ না, আমি তে হুকাং জাতহান। আমার ক্যাসেট আমার সেল করা নারিয়ান। জাস্ট এহান বাণীবদ্ধ করানিকা, বাস আমার সমাজর, আমার ক্যাসেট আলুকুল আছে। এ মানে উদ্দেশ্যলো হংকরানি আনতে মোরে খানি হেল্প কর। মোরে হেল্প করানি মানে কিতা সমাজহানর হেল্প করানি, তোর তো হেল্প করানি আনাইতে। এহান মাতি আমি ক্যাসেটও করেছিলু। দুর্ভাগ্যহান, গিরিগিথানি মি উদিন রেকর্ডিং আখলা গেছু, গরম পানির বোতল আগো। বোতল আগলো মি স্টুডিওত গেলুগা, মোর লগে আগৌ নেই। মি উপেইত এলা কতহান বাসেছিলু, এলা হবা অক নাক, কিন্তু আমার যেতা ইকরলা আমার সমাজর যেতা রেপুটেড মানু যেতা, এতা কিয়র এলাহানি মি থইতু। উহানলো মি ক্যাসেট উগত ইমা নাংহান দেছিলু, ইমা ক্যাসেট নাংহান। উগত জগৎমোহন ওঝার এলা দুহান, গোলাপ ওঝার এলাহান, সেনারিক ওঝার এলাহান, মদনিগার এলাহান, এসাদে যেতা ব্যক্তিত্ব আমার সমাজে যেতা প্রতিষ্ঠিত মানু, এতার আকিগর এলালো গোকুলানন্দর গীতিস্বামী গিরকর এলাহান, এতালো মি ক্যাসেট উগো হংকরেছিলু। ভগবানর কৃপায় মি মাতলুহান আগে ডিজিটাল নাছিল, মি করলু বাকা, 2000-এ মি ক্যাসেট উগো করেছিলু। উবাকা ডিজিটাল ইয়েহান না আছিল। এবাকাতে বহুত উন্নত recording, manual recording oil. উপেইত একলগে হেনসে মিয়ে সিঙ্গারগই হমিলাঙ্গা, হমিয়া আটহান এলা মি ডরপিয়া। সময়হান গেলে পয়সা ইয়াম আইতো স্টুডিওর ভাড়া মি কুলা নারতো। উহান আটহান এলা মি হমিলু আওদা আটহান এলা লম করিয়া। বাহ। বারো হু ইউতাই মাততারা স্টুডিওর যেগো রেকর্ডিস্ট উগো মাতলার। এসাদে যদি রেকর্ডিং করলে তো আমি তো মার খাইতাম এসাদে। আটহান এলা মি একলগে করিয়া লুগুলাছিলু। মোরতা লাস্টর এলা উহানাত মি যেহান হাবিত্ত মোর অজ্ঞান আধারে মা ঘুমিতাই গতি, গোকুলানন্দ গীতিস্বামীর এহান অমর এলাহান। এ এলাহান মি, এহান লই মি মোরে পরিচিত অসু, এলাহান লই। তো ও এলাহান মি হবাগাও দিত বুলিয়া লাস্টে দে থসিলু তা, হবাগাও দিত বুলিয়া। ওকে। কিন্তু এরে যে আটহান এলা মাইক্রোফোনে স্বাভাবিক এলাইলে বা টটরলে মাইক্রোফোনর ইউহানে খানি টানের, টানিয়া নারগত খানি এফেক্ট অরগা। স্বাভাবিক অরহান আমি দিতে হারপিয়ার। আনতে আটহান এলা একলগে রেকর্ডিং করানিয়া মোরতা লাস্টর যেহান মনাসিলু এলা উহান খানিকা এফেক্ট অইল মোরতা নারগত। ওকে। যেতাও অক মি হিমপিয়াইলো করেছিলু। এহান মোর এক নম্বর ইয়েগো, এহান পথদর্শকগো ইলতাই বিমল সিংহ গিরক। আচ্ছা। তার প্রয়াণে মি তা নেয়নির পিছেদে মি এহান জাগিয়া উঠেছিলাম। গিরিগিথানি মি পইলা মহামেল যেবাকা অইল, বিমল সিংহর নেতৃত্বে পাথারকান্দি মন্নমালাত। উপেইত 95-এ, 95, 96 উবাকা আছিলাম। উপেইত আমি গুয়াহাটিত মি আছিলু, 1977-এ মি গুয়াহাটিত আছু। উপেইত আমার ক্লাব আগো আছিল বিষ্ণুনগর ইউনাইটেড ক্লাব। উগত্ত করে আমি এলাহান, ক্যাসেট আগো বা নিজ্ঞা পল্লাকার ক্যাসেটগো মহামেলে ইয়ে করবাঙাতা বুলে, উবাকা সিঙ্গারেই বুলিয়া ক্যাসেট উগর নাঙহান, এবাকা আগেও মাতা নারতাই, বহুদিন আগরে য়ারিহান। সিঙ্গারেই ক্যাসেট উগো এসাদে অসিল, আমি ক্লাবেত্ত প্রোগ্রাম আহান রবীন্দ্র ভবনে করে এলাংতা। উহানাত আমার যত শিল্পী, মতিলাল জয়ন্ত করিয়া, যেতা রেডিও আর্টিস্ট, যেতা জেগাদা ওনা হয়, হাব্বি, ও ক্যাসেট উগত মাঝে মতিলাল ওজা, সুরনাথ ওজা গিরক, চন্দ্রমোহন রাজকুমার, উষাদি, বেলিদি, বারো এরে আমার ফুলরায়ণদি, এসাদে শিলংত্ত দেববীর কা, এসাদে মানে হাবি মানে ইয়ে আর্টিস্ট উতালো, আমি দ্বিদিনকার প্রোগ্রাম করে আহিলাং। তো উতার রেকর্ডিং আহান উবাকা ভিডিও রেকর্ডিং নেই আছিল, উবাকা আমার সাউন্ড সিস্টেম ইয়ে হানলো আমি রেকর্ডিং করেছিলাং, এলাও তা হাবি বাণীবদ্ধ করে থছিলাং। উতাত্ত এলা কিহান আহুল দিয়া আমি ক্যাসেট উগো করে আহিলাং। মোর এলাহান আছিল, এ অজ্ঞান আধারর মা ঘুমিতাই গতি। ওকে। এহান মি পিছেদে বরাছিলু। এগলো সিঙ্গারি ক্যাসেট এগলো আমি গেলাঙ্গা, গিয়া এলাহান বাজিল এরে অজ্ঞান আধারর মা ঘুমিতাই গতি এহান ওপেনিং করতে, বিমল গিরকে ওপেনিং তারেলো করুইলা। এলাহান বাজানির পিছেদে এমন আলোড়ন আহান আছিল। আহিপানি হাব্বিরতাও আহিপানি পড়িল, এমন নমুনা আমার পইলা পইলা ক্যাসেট হুনিয়ার সময়হান, উতার গজে এলাহানর যেহান অর্থপূর্ণ, এলাহান অজ্ঞান আধারর মা ঘুমিতাই গতি, উবাকা স্টেজ উগত যেবাকা বাজিয়া উঠিল সাউন্ড সিস্টেম আহানাত, হাবি দর্শক চিকারি দিয়া কিতা ইয়া, মানে এমন পরিবেশ আহান অইল। পিছেদে মোরে মাইকত ডাক দিলা। এলা দাসে গিরক উগো কিসাদে যদি এপেইত থায়া থার, গিরক উগরে খানি আমি ডাক দিয়ার। মি স্টেজত কাইলুয়া কোনাগসি সময়হান, 95র য়ারিহান। উবাকা মোরে দরিয়া তুললা, বাংলাদেশ কিতা কিতা হাবিয়া আছিলা তুলিয়া, এলাহান সেংকরে মোরে দেউইলা মি হুল্লু। বিমল কারাংত করিয়া, উপেইত যত মানু আছিলা, সুশান্তই অ্যাঙ্করিং করলো, সুশান্ত মানে ডক্টর সুশান্ত ত্রিপুরা, তা শুদ্ধ হাবিয়ান কাদিয়া নাচে ইয়ে আছিল। এ গিয়া, এরে এলাহানাত্ত মি পরিচিতহান মোর রবি সিংহ, বাংলাদেশ বা হাবিগদে এলাহানলো সিতারা আছিল। মোরে বাংলাদেশ পইলা ডাক দেছিলা মি 98 লাস্টেদে। গেছিলু অপিত মোরে আংকরলা কিসাদে উরে অজ্ঞান আধারর মা। মোর নাঙহানলো বা কুম্পির গোয়া না বলে ইন্ডিয়ার উরে অজ্ঞান আধারর মা মাইকে মাইকে বাজিল। উহান মাতানি হাবি চিল্লা। ওকে। উহানলো মি গোকুলানন্দ গীতিস্বামী গিরকরে মি এবাকাও মনে মনে যেবা স্টেজত গেলে মি গিরকরে নিংসিং অউরি, মি তারাংতই মি আরম্ভ অসেহান, উহানে মোর শিল্পীগো বুলিয়া মাত্তারা আই, মানে সিনেমার দিক উহানো মি জাতহান বানা পাউরি, আসলে এরা মি কোনো হিকেসু তো না হয়। উহানো মোর যেহান ক্যাপ্টেন কুমারধনর রোলহান আছিল, উহান বাংলাদেশ হাবিগদে মানে জবর হবা পেয়া ইয়ে করলা। তো মোরে অনেকগই আংকরেছিলা, তি কুরাং হিকেহিলেতা বা ইয়ে করিলেতা। অনেকগই শৌ, কোনাক শৌ মাতলা, কাকা, দাদা কিসাদে অ্যাক্টিং করলে, আমারও খানি ইয়ে দেন। জাতহান বানাপা হবাগো। হ্যাঁ। তি জাতহানর বানাপা অন্তরগল অটোমেটিক আইতই আপান। এর জিনিস এতা ধর এলাও বালা, নাচাও বালা, বা অ্যাক্টিংও বালা, মি বিতর্কত হমানি লাগতই। এলাহান দিত, এলাহান মি এলাহান দেউরি, এলাতে হাবিও দিতারা নাই। কিয়া আকেইগর উগই দেরুপিতে এলাহান হার্ট টাচ করে। মানে পুরা বাপ ফালো দের। ইয়ারে হলতে মি পইলা বাপ ফানা তো মি। রাইট। এলাহানর বিতর্কত মি হমিং, মি হবা পিং। মানু হবা পেলা, না পেলা উগদে না জিগা। মি নিজরে হবা পিং, আপ্পানও হবা ইতে। এন উহানলো পইলা মি সৌরও মাতুরি, পইলা নিজে তি অন্তরগল এলাহানর বিতর্কত হমিয়া দে, অটোমেটিক হবা ইতে। রাইট। তে কমল পইলা এলাহানলো করানিকা মাতলে, মি য়ারি দিতাঙাই, অনেক য়ারি আছে, মি আসলে মি পাহুরানি জবর অসু এবাকা, মি নিজেই মাতা নারুরি বা মোর কিতা কিতা আছে বা মি উতা নিজেই পাহুরুরি, বারো তারিখ সন্তে সুপরি মনে নেই। গিরিগিথানি মি হাবিরে ভক্তি শ্রদ্ধা কাত করিয়া আমি গিরকে মোরে মুরগত এমন কয়ত আহান বাদে দিল, তে ও কয়ত উহানর সম্মানার্থে মি পইলা অন্য এলাদে নাযাউরিয়া, আমার সুরর এলা, মি পইলাই হাবি বৈষ্ণবরে হমা জানিয়া ভক্তি শ্রদ্ধাঘাত করে। হমা দেউরি বৈষ্ণব গিরি গিথানি। হমা দেউরি বৈষ্ণব গিরি গিথানি। কৃপা দুলি অধমরে দিও খানি। হমা দেউরি বৈষ্ণব গিরি গিথানি। মিতে না জানু ভজন, না জানু সাধন, হার নেই কিতাও কিহান বৃন্দাবন। না জানু ভজন, না জানু সাধন, হার নেই কিতাও কিহান বৃন্দাবন। শালসু এ দাস প্রভু গুণ গেয়া, শালসু এ দাস প্রভু গুণ গেয়া, বৈষ্ণবর কৃপা পেইতৌ বুলিয়া। হমা দেউরি বৈষ্ণব গিরি গিথানি। বৈষ্ণবর হৃদিত মধুর বৃন্দাবন, ঔপেতি ঙাল ঙালর যুগল চরণ। বৈষ্ণবর হৃদিত মধুর বৃন্দাবন, ঔপেতি ঙাল ঙালর যুগল চরণ। ও বৈষ্ণবর চরণ ধূলি, ও বৈষ্ণবর চরণ ধূলি, বারে বারে মি ভিক্ষা মাগুরি। হমা দেউরি বৈষ্ণব গিরি গিথানি। কৃপা দুলি অধমরে দিও খানি। হমা দেউরি বৈষ্ণব গিরি গিথানি। হমা দেউরি বৈষ্ণব গিরি গিথানি। গিরি গিথানি, নমস্কার। বৈষ্ণবর চরণধূলি নাইলে তে এতা অসম্ভব য়ারিহান। হাব্বির চরণধূলি মোর মুরগত থইয়া আজিকার প্রোগ্রামহান আরম্ভ তো অসেই, মি পইলাই হাবির চরণে ভক্তি শ্রদ্ধা কাত করলে গিরি গিথানি। কমল। রবিদা, হ্যাঁ। হানতে রবিদা, তি এমাটিক হবাকো গার গান, তি এবাকা স্টার্টিংএ মাতলে, তি কুম্পেইত হিকেসত, না তি সিনেমার আর্টিস্ট আগো আগে, কুম্পেই আকপেইত তি নাও হিকেসত। বারো সিঙ্গিং এরে লাইন এগত তি কিসাদে নিজেরে তি আইডেন্টিফাই করলে যে মি হবা সিঙ্গার আগো অইতৌ বা মি গান গানি পারতৌ? হানতে তি ক্লাসিক্যালি প্র্যাকটিস করেসতগো না জাস্ট ব্লাডে আছে আনে হান? আসলে কমল, এহানতে আসলে ইয়েত থানালা, রকতে থার উহান হাইহান। মি মোর মামা কালাসেনা ওজা হাবিও পরিচিত, কালাসেনা ওজা বুলতারা, উগর মি বাগিনাক। তার হাবিও মাতারা, মোর গরও মাতারা, মামাক লগিরতা পাসে বুলিয়া। তো ও স্বাভাবিক ইয়াহান থার গরও আমার পরিবেশহান আছিল। এর পিছে পিছে মি পইলা স্কুলে পাকরলাম ওপেত। উপেইতে রবীন্দ্র জয়ন্তী বা নজরুল জয়ন্তী এতার মাঝে জয়েন করলু। ওকে। জয়েন করিয়া পয়লা দিয়ার উপেইতে স্বাভাবিক ডরহান আহের, থুরথুরি কাঁপিয়ার। তথাপি দিয়া এসাদে me first prize ছাড়া মি নাপাসু মি, ওকে। স্টুডেন্ট লাইফে ফার্স্ট প্রাইজ আনলু। এরপরে টুর্নামেন্টে গেলেগা, টুর্নামেন্টত্ত এসাদে আহিল। আনার পিছে পিছেদে, উবাকাতে স্বাভাবিক কোনাক টাইমহান, মাটিক আমার জাতর ইয়ান না হমাসিল। এলা দিলাং কিন্তু হুনিয়া উবাকা আমার প্রচলন এহান, আমার ঠারর এলার প্রচলন এহান মাটিক নেয়সিল। হান্তে তি উপেইত কি কম্পিটিশনে গেছিলেগাতা? আমার জাতর এলা না? না, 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 স্কুলে যেবাকা হায়ার সেকেন্ডারি পাকরলাং, উবাকা রবীন্দ্র জয়ন্তী অর, বেঙ্গলি, উপেইত, ওকে, ওকে, হ্যাঁ, রবীন্দ্র সঙ্গীত বা নজরুল সঙ্গীত, এসাদে লোকগীতি, এতা কম্পিটিশন অর, এতাত জয়েন করেসিলু। ওকে। এর পিছে পিছেদে me matric pass করার পিছেদে হাফলং কলেজে আইলু। আইলু উপেইত উবাকা হিন্দি এলা মি ইয়াম দিলু, কিশোর কুমারর এলা। আচ্ছা। কিশোর কুমারর এলা মি ইয়াম দিলু আর কি। তো উপেইতও যেবাকা কলেজ উইক অর কিতার মি জয়েন করলু। পয়লা পয়লা গাঙেত্ত লুকুলেসিহান ডরে ভয়ে থুরথুরি কাঁপের। কিন্তু মি জয়েন করিয়া উবাকাও মি বহুত ইয়ে পাসিলু। পানার পিছেদে উবাকা মি এহান 76-র য়ারিহান দরিয়ান, 75-এ, 76-এ উবাকা আমারতা রেডিওর মাঝে মণিপুরী আমার বিষ্ণুপ্রিয়া ইয়ের প্রোগ্রাম মানে ইয়ে করলাতা। উপেইত ভগতপুরর মালঠেপে আমার সংস্কৃতি পরিষদর, মহাসভার সংস্কৃতি পরিষদর তরফেত্ত এতা আমার আর্টিস্ট সিলেকশন করানি বুলিয়া ত্রিপুরা সহ এতা মেলাহান পাতাসিলা ভগতপুরর মালঠেপে। মোর এবাকাও মনে আছে, মি উহান হবে মেট্রিক পাস করিয়া হাফলং কলেজে গেসু উহান। উপেইত মোরে সুরনাথ কাই মোরে ইয়াম বানা পাসিল। সুরনাথ কাই খবর দিয়া মোরে আনার কা মাতেসিল, আনার জয়েন করানিকা। উবাকা আমার ঠারর এলা মাটিক মি হারৌ না পাসু, ইয়ে না করসু। উবা এসাদে ইয়াহান থসিলা, 5 টাকা ইয়ে, এন্ট্রি ফিস, তি 5 টাকাহান দেনা লাগতই। কিন্তু হাবিহানি তি জয়েন করা পারর। ওকে। 5 টাকা, 5 টাকা দিয়া। মানে রাসাঙ্গ, কীর্তনাঙ্গ, বারো এরে যেতা আধুনিক এলা, বারো জাগরণী এলা, এসাদে ভাগ করেসিলা। করিয়া উতাত তি হাবিত জয়েন করে পারর, 5 টাকা, 5 টাকা ইয়ে। তো মোরে ডাক দেসিলা, তে মিও আইলু হাফলঙেত্ত আয়াতে এলাতে কিতা ইতু। ও মামারে বাবাই ডাক দিয়ে, আমার কালাসানো মামার, তার গুণহান বুলানি ইয়া করের বা এক ইয়ে আর কি। তা কোনোদিন তার নিজরে এরে ক্যামেরা আলো ফটোহান তুলি বুলেও না করলো। বিমল, স্বর্গীয় বিমল, মন্ত্রী বিমল গিরক তার প্রিয় ইয়েগো আছিল কালাসানা মামা। অনেক সময় তা ভিডিও ক্যামেরালো এতা থনা, সুপ থনা না করলো। তে এলাহান বাগাদানার কা মোরে, ও রাসাঙ্গ কীর্তনাঙ্গতে তানু হে ইয়ে করে দিতেন। আনতে উপেইত মোরে, মি মাতে নাবিয়া করে। এই বাবা, উতালে কিতা করতে বলে। তে বাবাই মাতলা, আনতে বাবাতে জাগাক নাই। মাতলা আনতে তা বাধ্য ইয়া আমার ঘরে আহিলতা। না মাতে নারলো। আয়া উপেইত এরে রাসাঙ্গর মাঝে এলাহান মি এবাকাও মামার নিংসিঙে এলা দুহান পাহুতা মামারাংতো। ওকে। উবাকা মামা অনেকগই হার নাপাসি, উবাকা 1955-এ আমার কালাসানা মামাই, আমার ঠারর এলা, উবা শিলং ক্যাপিটাল আছিল, ক্যাপিটাল উপেইত রেডিও সেন্টারে দেসিলগা এলাহানি আমার ঠারলো। আচ্ছা। মামাতে ধর কীর্তন ব্রজবলিলো ইয়েলো দিলা আগে। আমার ঠারর প্রচলনতে পিছেদে আহিলতা। পিছেদে। আনতে অনেকগই মাতারা, দুঃখ পাউরি কিন্তু, অনেকগই কালাসানা ওঝার বা আগেকার নীল ওঝা আছি, রামসিংহ ওঝা আছি, নাং নালইতারা। নালইতারা মানে কিতা, আমার ঠারলো দেশি তার নাঙেই প্রাধান্য দিয়া লইতারা। মি কিন্তু দুঃখ পাউরি, উতা যদি নাই লইস, আমার ঠার কুম্পিত ট্রান্সলেট, এক্স্যাক্টলি। হ্যাঁ, এহানো পয়েন্ট। জাতহান পইলা দরিয়া থসিলা তা, ও গিরিগিথানি তাই, ইশালপাউতাই। উতাই দেসিলারে হে, উহানরে অনুবাদ করিয়া আমার ঠারলো দিতারা তা নাই। রাইট। কিন্তু অনেক ক্ষেত্রে মি দেহুরি মি মাতানি নারিয়ার কিন্তু অনেক ক্ষেত্রে দেহিয়ার ও যেগি আমার ঠারলো দেশি উইরে ইয়াম প্রাধান্য দিতারা, উতারেই জন্মতিথি উতারেই ইয়ে মানিতারা কিন্তু ও যেতা গিরিগিথানি, উবাকা কালচারহান থসিলা উহান কিসাদে, মি খানিক কইমে মাতিয়া জিঙ্গা। আমার লক্ষ্মীন্দ্র তার পচাজার ইয়ে করিয়া যারগা। উবাকার দিনে পচা যাসির টাইমেত্ত করিয়া আজি রূপালো প্রেম করতারা, এতা অনেক তানুর এবাকার ইশালপাডাগুলা গাড়িলো দাব দিতারা, বিল্ডিং হঙকরেসি, গাড়ি, পার্সোনাল গাড়ি লইয়া দাব দিতারা। উবাকা মি মোর আহিগলো দেহেসুহান, মামার সির টাইম অহানাত 1 টাকাহানও প্রেম নেই আছিল, ফুতিলো। গারে প্রত্যেক বুজনাকে ফুতিল, এসাদে বেলিয়া গেলাগা, উপে এলাহান নুঙেইল বুললে উপে গিয়া, গরম এহানাত, হ্যাঁ। গরমাল গামগলো ইতার উপে গিয়া দেরি অইয়া মেইথং মুথং ঘুরেরগো। মিও দেহেসু। উতা বারো সেংকরে ফিরিয়া দাইতারা। এসাদে করলা, মি ক্লাস 6-এ পাকলো মামাসিরাং বছর আহান আছিল। উপে তার পড়ুয়া লোকেই বুঝিয়াছিলা, এরে চন্দ্রমোহন মামা, যেগো বা বাংলাদেশর। উবাকাতে গুরুকুল, এবাকা হে অনেকগো পয়সা দিয়া বা টেপ রেকর্ডে রেকর্ডিং করলা। উবাকাতে যেগো গুরুরাং গিয়া থাইয়া হিকলা এতা। উপে পড়ুয়া লোকে না কইয়া মামাই কিতা করলো, তার উপে আগত হইল, আগেকার ইশালপা ডাকুলা মানে লেইরা না। লেইরা পাউতা ইশালপা ডাকুলা ইলাতা। কিয়া বুললে সংস্কৃতিহান জিংতা করে থনার কা উবাকা পয়সার, এবাকা হে মি গাড়ি আলাইলু, মোরে অত দেনা লাগতই। মি উবাকা মামাসির থতাত্ত না হুনস। যেতা দিলাউতা, এইগা লেইরাপা কর্মান নাই বুলিয়া ডিগল ইয়া হমা দিয়া দিলা। আনিয়া মামাই গড়াইয়া খুললো আও। মোর আহিগলো দেহেসুহান। ও, এতা দেহিতা বুলে পড়ুয়াগিরে বাটা দাইলো। আনতে আবকে মোর মামার মালক আবকে আকইয়া সৌয়া গুজুরল। তিতে এ কীর্তনর খুতি আহানর কা এলা নাজারা। বাদ দে তোর উতা, এসাদে। উপে মামাই মাতলো, ইমা সমাজহান চিন্তা করাই নাই, এসাদে মাতলো। মামা ইয়াম হিন পাছিল। কিয়া বুললে মামাসি মণিপুরেত্ত এই গাঁও আনার পিছেদে রাজার জিপুত বুলিয়া, মামার মামাকে গর বিটা দিয়া, তার বনকরে, এরে, আমার এই গারাং বনকরে বিয়া দিয়া, তার বিটা কিতা দিয়া তানুরে এস্টাবলিশ করেছে। মামারে ইশালপাগ হঙকরে হেতাও তার মামাকে, বারো পিছেকার যেগো ডাক্তার মামা রণধীর রাজকুমার, ডক্টরগো, উগরও হঙকরে হেতাও মামাকে। উহানে মানুর মামাকর বিটাত থাইয়া তানু ইয়ে হিতা। তো উবাকা মি মোর আহিগলো দেহেসুহান এতার, কিন্তু নাং আমি নালইয়ার কালাসানা এতা, ইমে আমার ঠারলো দিলা বুলিয়া আমার ঠারলো। তো আমার ঠার উহানতে উতারাংত আহিল তার নাই। এ জিনিস এতা, মি মামারাংত এরে এলা দুহান পাসিলু উপিদ্যানার কা, জেইরি গারাই কমলিনী মি, মোর যেগো ক্যাসেটগো পিছে আমার খল্লিকর ক্যাসেটে করেসু। ওর নাংহানেই জেইরি গারাই কমলিনী বুলিয়া দেসু, এলা উহানরিয়ে। মামার স্মৃতিত মি উগো এলাহান মানে ক্যাসেটগো করেসু। তে উপেইত আরাক এলা দে বারো এরে ইয়ের এলাতা দিয়া মি ভগতপুর মালঠাবে এরে ইয়াহানাত গেছিলু আতা, সিলেকশন ইয়াহানাত। মোরা আগেও দাম নাও দিতারা, কনা গেছিলু। উবাকা আহিলতে বেলিদি, উষাদি, এতারা দেহানির কা আমিও, আমার রেডিও আর্টিস্ট, আচ্ছা। আমার ঠারলো এলাই তারা আমার রেডিও আর্টিস্ট, এতারা দেহানির বহুত খৌরাং জাগিয়া উঠেছিল। তে পাত্তাই না দেইতারা। এবার মোরে তবলা কুঙগই বারাইতাই, বা ডাকগো কুঙগই ধরেইতাই। মি নাদিয়া আনাত লেপুইলু আর কি, মানে মোর নাঙহান ডাক দিতারা, মি এগোরও মাতুরি, আগেও না করতারা। তে প্রদীপ যেগো আমার বেলিদির বেয়ক খুল্লাগা, এপিতু গুয়াহাটিত আছিল, তা তবলা এবাকাও বাজার। উয়া হুকাং আছিল, তা তবলা বাজিল। মোরে সুরনাথ কাই মাতলো, ইয়ারে প্রদীপরে রবি মাতিয়া তা বাজাইতে। তানু বাংলা ছাড়া নাও ঢোল উবাকা। তো তারা ইয়া মাততেগা নাও ইয়া করলো আর কি। না করানির কথা কিয়া বুললে, তানু মোটামুটি এস্টাবলিশ হই, তা তবলা বাজেতারা বেলিদির মতন শিল্পীয়া। এগো কিহান দের মানুর মুঙে দিয়া মোর ইয়াহান উচিত ইয়া। এসাদে ভাবলো। থক গিয়া মি তারাং বাজিত নাও দেসু, না এলাও না হুনেসু। তে এরপরে সুরনাথ কারে মি মাতলুগা, কাকা মি নাও দিতৌ। হ্যাঁ, কিয়া বুললো। না, মি লগে বাজাগুরা আগু নেই, আনতে মি now দিং বুললাম। পিছেদে প্রদীপরে ডাক দিয়া তা বাজুইল। ভগবানর আশীর্বাদে মি দিলুগা পল্লাকার এলাহানাতেই যেতা বাবক বসিলা, উহাতে 1 টাকা 2 টাকালো স্টেজত প্রেম করলাগা, ইয়ে করলাগা। করিয়া উপিত্ত বেলেদি আসি কিতা আসি মোরে খানি পাত্তা দেনা করলা বা হান্তে রবিদা, ও এলা দুই চুটি আহান দিলে আমার অডিয়েন্স হবা পেলাইস বা দর্শক হবা পেলাইস। হাই, মি অবশ্যই উহান মি দিতৌ হানে কিয়া বুললে মোর মামার এলাহান। রাইট। যেরিগা রাই কমলিনী, যেরিগা রাই, যেরিগা রাই কমলিনী, যেরিগা রাই। বাঙেদে বিশাখা, আগে কুণ্ডলতা, হমবুকুত শ্রীরাধা, বাতেদে ললিতা। বাঙেদে বিশাখা, আগে কুণ্ডলতা, হমবুকুত শ্রীরাধা, বাতেদে ললিতা। কৃষ্ণ প্রেমর ফুলডাল অন্তরে বানেয়া, কৃষ্ণ প্রেমর ফুলডাল অন্তরে বানেয়া, সালইলা সখীহান কৃষ্ণর গুণ গেয়া, সালইলা সখীহান কৃষ্ণর গুণ গেয়া। যেরিগা রাই কমলিনী, যেরিগা রাই। বৃষভানু রাজার জিলক শ্রীমতী, বৃষভানু রাজার জিলক শ্রীমতী, গারগত লেংকরেসে হুনার মতি। তমাল জার দেহিয়া প্রাণনাথ বুলিয়া, তমাল জার দেহিয়া প্রাণনাথ বুলিয়া, কলকরলগা রাধাই পাম্পলগি তুলিয়া। কৃষ্ণতে নাগই তমাল জারসে, কৃষ্ণতে নাগই তমাল জারসে, সখীরে লাজ পেয়া মুরগ নঙাসে, সখীরে লাজ পেয়া মুরগ নঙাসে। যেরিগা রাই কমলিনী, যেরিগা রাই। ধন্যবাদ, ধন্যবাদ, ধন্যবাদ। গিরিগিথানি, আসলে এতাতে ইশালপার এলা, মামার এলাহান মি সাহস করিয়া আবদা দেউরিহান গিরিগিথানি। ঔ তানুর যেহান খল্লিগো য়ৌওয়ান বহুত মুশকিল আছে। তথাপিও মি চেষ্টাহান গিরিগিথানি, যদি ভুল ভ্রান্তি অর মাফ করে দেইবাং গিরিগিথানি। তে রবিদা, আমি তোরে দেখিয়ারতা হুরকাং কালেত্ত বা এবাকাও মি যেহান হারপাসুহান, তি multi talented personality আগো আমার সমাজে, বিষ্ণুপ্রিয়া মণিপুরী সমাজে। হানতে আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে সংস্কৃতি এহান ধরিয়া থনার কা বুলিয়া আমার ইউথ এতাই কিতা করানি থক। এবং as an artist, তি তোরে আমি অ্যাক্টিং করানিও তো দেখিয়ার, সিঙ্গিং, ইভেন তি এলা এতার সুরও দেসত। হানতে আমার জেনারেশন এহানে কিসাদে করিয়া এই প্রথা এহান আগবাড়িয়া নিনা পারানি, অহার মতো তি সাজেশন কতহান দিলে হবা অইতই। সাজেশন দেনার মতন মোর ক্ষমতাহান আছে বুলে আমি নিং নাকরুরি। তথাপিও কনাক কালেত্ত এ লাইনত ইমে চেষ্টাহান করে যিয়ারগা হানতে। এপাকা সমাজর উহানে মি হুদ্দা এলা মি পইলাও মাতলুহান। আসলে শিল্পীগো বুলিয়া নাগই, সমাজর খানি লেইসি করিয়ার, সমাজর চিন্তাহান করিয়ার হান্তে মি এপাকার যুব প্রজন্ম যেতা উঠিয়া আইতারা বা দেহিয়ার, মি হাব্বিরে অনুরোধ করুরিতা, মি প্রায় মিটিংয়ে বা ইয়েত মি মাতুরিহান। এবে যে জাতহান আমি জরমসি, এ জাত এহানরে পইলা বানা পেক, মি যে জাতহানাত জরমসু, উহানরে যদি বানা না পারে, অন্য জাত বানা পেয়াও কোনো, উতাইও মাত্তাই হ্যাঁ, নিজর জাতহানতে বানা না পারে বুলিয়া। এপাকা আমার কমল গিরকে মাতিয়া গেলগা, অ্যাক্টিংও বালা। এপাকা যে, খারাপ না পাইবাং আমার যুব সমাজও বালা, গিরিগিথানি। এপাকা যেতা সিনেমা বা হঙর বা এলা হঙর, যেতা এলা দিতারা। মি এহান মাফ করবাং, মি হাব্বিরাং, এহান মোর পার্সোনাল ভিউহান, মি হাব্বিরাং নম্রতালো মি মাতানি মনাউরিহান, এহানলো বা আদারওয়াইজ না খল করবাং। আমি এবাকা যে দেহিয়ার হাইহান এবাকার মডার্ন যুগর লগে মিলিয়া যানা লাগের, একেবারে হাই কথাহান। কিন্তু জাতহানরে পিঠিয়ান দিয়া নাগই। উহানলো মি পইলাকার মাতানিত যাউরিহান, সিনেমা করিক, এবার আমি যে জাতহান, এবাকাও আহি না মেলেসি গিরিগিথানি। মানুরতা কাউন্সিল আছে, টেরিটোরিয়াল কাউন্সিল আছে, জাগা কিহান, ইনফামা কিহান আছে, স্টেট কিহান আছে, আমারতা কিত্তাহান আছে মনে হয়। এমএলএ আপেয়ান নেই জাতহান। এহানরে আমি নিজে আমি প্রতিষ্ঠা করানি লাগতই, নিজেরে নিজে আমি আগবাড়ানি লাগতই। উহানলো যেতা সিনেমা যেতাও করতারা, উতারে আমি অনুরোধ করে মাতানি মনে হয়, আমি গাং বেস, গাঙে কিতা আমার সমাজে কিতা কিতা প্রবলেম আছে, কিতা মানে ইয়ে, এতা আমি তুলিয়া ধরানি। এপাকা আমি জাতহান বা জাগরণ করতে হলে, আমার শৌরে জাগরণ করানি অইলে, জাত এহানতে আমি সংস্কৃতি প্রেম জাতহান, এলা নাচা বুললে আমি পাগল ইয়ার। এলা নাচা হুদ্দা কুমেই করানিরকা, রাস করানিরকা, এতা এতা করানিরকা, বিবেসিয়া, বিবন্ধক দিয়া এসাদে করেসি জাতহান। এহানরে গোকুলানন্দ গীতিস্বামী গিরকেও পইলা চেষ্টা করেছিল মিটিং করিয়া, কিন্তু তা ফেইলিওর আছিল, কোনোগো উঠাই না দেছি, ও তা পারায় মাতে আমি হুনতাম এতা। উহানলো ও গিরকও, এমাটিক গুণীবান মানু আগো, উবাকার এমএলএ আছিলগো, তার গুণ যেতা হুদ্দা বাংলাত আমারে ওদে না থাইয়া যদি বাংলালো লেখালেখি করে থাইলে সাজি কুম্পিত ফুলি যা। আজি কাজী নজরুল ইসলাম আছে দেখি তার বিপ্লবী যেতা কলমগো, উগোদে থাইলে কুম্পিত গিয়া ফুলি যা। তা চিন্তা করলো, জাত এহানরে মি জাগরণ করতে হইলে, এন সংস্কৃতি প্রেম জাতহান, এহানরে মি এলা নাচার মাধ্যমে মি তানুরে সজাগ করানি লাগতই। উহানলো তা বেহালা হলো, তা ঘরে ঘরে লুকুলেছিল, এরে জাগরণীমূলক এলা। তার এলাও তা এলা নাগই। এলাতে স্থায়ী আহান, অন্তর আহান বা তিনহান ইয়ে লগিয়া, স্ট্যাঞ্জা লগিয়া এলাহান অর্থাৎ 5 মিনিট। গিরকর এলাও তা আকেয়ান 15 মিনিট, 20 মিনিট পেয়াও আছে, তোর একেবারে 10 মিনিটর তলে কোনো ইয়েই নেই। উতা তা এলা বুলাই করে এতা না, এতা মেসেজ আকেয়ান, গোকুলানন্দ গীতিস্বামী। উহানলো বর দেই বর দেই গিরিগিথানি এরে ইমা ইমা তোর মহিমা, অজ্ঞান আধার মা মিতাই গতি। এতা বাসা নেছিল তা জাত এহানরে জাগরণ করানিকা। আজি জাগরণ করিয়া আজি তার সাকসেস হইল। আমার ঠারলোতে ই করানি করলা, কলম ধরানি করলা, আমার ঠারলো এলা জানা করলা। একমাত্র গোকুলানন্দ গীতিস্বামী গিরক, তা যে আমার তালো তা ফাইট করে গেছিল। আজি মি কলাক্ষেত্রত আছিলু বিতু বা আসাম গভর্নমেন্টে এরে পথনাটিকা যেতা স্ট্রিট ড্রামা যেতা মাতিয়া। এতা মোরে মাতেহিলা তা। এতা নুয়া যেবাকা লঞ্চ করলা উপিত। এতা নুয়া আহিলতা, এরে ড্রামাত আমি মালতা। এই, এতা আমার তা 50 বছর আগে হতা বল। ওরে খাংলে ইয়ারে, তি কিতা বুলর তা বলা। তো কলিকাতাতে ইয়ে আরম্ভ আছিল, পিছেদে আমার আসামে আহিল। আমার গিরক গোকুলানন্দ গীতিস্বামী বুলিয়ার ও গিরক ওই 50 বছর আগে এ চিন্তাধারা আং করিয়া পথনাটিকা করিয়া গেছে, আহা বলতো। করিয়া গেছিল, অবা সৈগল টিমান গোকুলানন্দ গীতিস্বামী হংকরে হিলতা। হংকরিয়া এরে যে পথগত থক ড্রামাহান, নাটক আহান করলো, যে আমার বেয়াপা ইয়েত বাজারে গাইতারা, এতারে কিসাদে বন্ধ করানি। এতা ড্রামা আকারে, এতা পথনাটিকা দিয়া দিয়া, এতারে জাগরণ করে হিলতা। ঘরে ঘরে ইয়ে করিয়া, এতালো। অনেক গই টেম্পা করাছি, অনেক গই তারে বহুত মানে লইলাট করেছিল। কোনো মালঠেপে তারে প্রোগ্রাম করাই না দেছি। তো উপিত এরে যে জাগরণীমূলক এলা তাদের উপিত আগেতে বামুন কেন্দ্রিক আছিল। মালঠেপে এইগাই কিতা বুললার, এইগার গজে ডিপেন্ড করে চললা। তা এরে কাটাখালর ওদে যেবা দেনাত গেছিলগা গোকুলানন্দ গীতিস্বামী গিরক এলা। গিরিগিথানি, য়ারিতে অনেকটা থার, সময়র খানি অভাব, মি খানি পারা চৌরা মাতিয়া যাউরি এতা। উবাকা তারে এলা দেনা নাতলা, মালঠেপো তার ইয়ান করানিকা দিতে নাতলা। তাতে বাসক শয্যা বা এরে এতাও তা হাবিতা আমার ঠারলো লেংকরিয়া। উপেইত গিরকরে নাতলা উপেইত এইগা ওরাং গেলগাতা। গেতে এইগা মি আজি এপেইত ইয়াহান করানি মনারি বুলতে, ওই নাদেসে মোরে গাঙেত্ত লিগালতাই, গাঙর তাই নাতারা, তা নাতারা। তা আমার ঠার, উবাকা ইয়াগা আহিলতাই, আমার ঠারলো ইয়ে নার, রসান নাকার, না। আমার ঠারলো কি এলা দিতাইতা। উপিতারে বাসক শয্যার এলা না, এইগাও তাহলে এলাহান মালঠেপে নাও দিয়া থাই, এইগাই হুদ্দা এলাহান হুন বুলিয়া ওরে। শয্যা পুণ্যবতী, আজিয়ে দুর্গতি। এলাহান এইগা ওরে হুনুইল তা, হুনুইল উপিতে এইগাও গই। বেলাসা ফতুয়ালো প্রেম করে তো আমার ঠারলো দেনা য়াকরতা সাথে। এরে যে ইয়েতা আর কি, পরিবর্তনতা। ওয়ালা মি এবাকা যুব সমাজরে মাতুরি আনে, এরে খানি সিনেমাহানো করি, পয়সা একটা খরচ করি আর নাই। এটা আমার কোনো ওই বা প্রডিউসার আগো নেই, প্রডিউস করে পয়সা দিতে আগো নেই। নিজে করিয়ার উপে আমি সিনেমাহানর মাধ্যমে খানি পারা খুরাকা আনিলো, আর গাঙর মানে জাগরণ করে পারানি। রাইট। এলা হঙর, এবাকা রেপ এলাও আমার তা মেলাগো হঙিয়া আছে। হঙর, এতা হঙর। মি বারে বারে মাতুরি তাই, এরে যে আমার খল্লিকর এলা। আজি পাপন, অঙ্গরাগ মহন্তই, তানুর মাটির এলাতা। বৈঠা মারো, বৈঠা মারো, এরে এলাতা, এতাতা তানু দুতারা আলো দিলাতা নাই। এতারে কুম্পিত ফৌ করলো। এবাকার বলিউডগো বলা, এবাকার ইয়েতে হাব্বি ফোক এলালো, রাজস্থানী ফোক, পাঞ্জাবি ফোক, এতালো মানে, কিয়া বুলে এলাই আগে হংকরলাও তা, এবাকা উতা মোটামুটি মানু আরাং হুনতে হুনতে ইয়ার নতুনত্ব বিচারতারা। রাইট। আমারে তাতে কুম্পিত লুকুলতই। আমারে আনু ফোকরানি, উপিত, এরে আমার যে খল্লিকর এলা, অনেকটা এতা আগই তানুর উতা দেনা ক্ষমতা, উতা বহুত প্র্যাকটিস করা লাগে। বহুত হাই স্কেলের। না, না, হাই স্কেলও, বারে কুম্পিত অট নুটা লাগেছে, কুম্পিত আহাছে, এরে যে ইয়েতা আর কি। এতা তানু আয়ত্ত করতে বাক্কার ইয়ে লাগতই। এরে টাইপ এতা, আমি যদি মডার্ন ইয়ে আকারে, আজি সৌরেও মাতুরি আনে। আজি পোষা যায় এলাদের, মোর হরিয়কে জটিলা, কানো কুলা কুলা, এসাদে টাইপ এলা আছে। মি পোষা আছিল লগু বহছিল। এতা ফোকে পড়েরতা। ওকে। কিয়া বুললে, মি হাই কীর্তনে যেতা দিতারা আমার, রাধাকৃষ্ণর এলা বা সাদা ইয়ের এলা, উতা মি বিকৃত করে নারুরি। উতাতে আমার ট্রেডিশনাল উহান্তি সেসা নাতে। এতাতে কৃষ্ণ যেবাকা লীলা করাত গেছে, আর রাখাল্য, তানুর গোচারণে যিতারা, এতাতে ফোক। ফোক। হ্যাঁ, সালসি রাহাল সৌ, বয়সে কনাকে সৌ, এতা এমন রিদম আছে, পুরা পেট কিতা ইউজ করিয়া। মডার্নাইজ করিয়া। মডার্নাইজ করে, গিটার সেটা ইউজ করে পারো। মি আঙকরেছু। ওকে। উপি তানু মাতে এলা, তাতে আপত্তি নেই। ওকে। এরে টাইপর এলাতা। এতা মানে নোয়া জিনিস আহান যে উঠতই, আরাক ডাইরেক্টর আইবা হুললো, হুললে হে, নোয়া জিনিস আনি। এতা যদি এতা নাই। কিন্তু আমার সৌ, আমার এলা বুললে, বড় দুঃখজনক, আমার এলা বুললে, দেনা না মনি তারা। মি রবিদা এপেইত য়ারি আহান এড করানি মনাউরি, অহান ইলতাই, তি বেব্বা যেহান মাতলে অহান, আমার বিষ্ণুপ্রিয়া মণিপুরীর ঠারেও রেপ নুকুলেছে। এহান হাইহান। কিন্তু মি এহান এপ্রিসিয়েট করুরি আগদে। কিয়া বুললে আমার যেতা ইয়াং জেনারেশন যেতা জন্ম অয়া বা তানু আগবাড়ে আইতারা, ঔতাই আমার বিষ্ণুপ্রিয়া মণিপুরী ঠারর এলা যদি ঠিক না পেইতারা, তানু নাও হুনতাই। কিন্তু রেপ আহান যদি তানু হুনতারা কুম্পে আকপেইত, তানু খানিক কইলেও মোবাইলগো ওপেইত স্ক্রল করানি বাদ দিয়া হুনতে পারো। তো হুনলে এটলিস্ট আমার জাতহার বিষয়ে এলাহানতে তানু হুনলা, নাম্বার 1 কথাহান। সেকেন্ড কথাহান তি যেহান মাতলে অহান, যে আমার যেতা ফোক সং আছে তুমি মডার্নাইজ করিয়া করো। এহান বহুত হবা যুক্তি এহান। মাতে, মি এহান কোনো সমালোচনা করুরিতা না। হায়। রেপ এলা দেই লুকলক। হায়। হবা আছে, আমার তা যে যুগহান চলিয়ার উগোদেও মিলাই লাগতই। রাইট। কিন্তু মাতুরিহান আমারহান বাদ দিয়া না। ইয়েস, তি এহান মানে এডিশনালহান মাতর। হ্যাঁ, হ্যাঁ। রাইট। এরে আমার ইয়েতা আর কি, আনানি এবাকা ধর, সাধু বাবার উৎসব আহান বা ধর্মীয় আমারতা অনেকতা অর। উপেইত এলা দেকুরা বিসারিয়া না পেয়ার আর কি। কিয়া বুললে, এরে লাইনত এলা দেকুরা আগৌ নেই। হাব্বি মানে মডার্নেদে চাললে হান্তে। এবাকাত যে মহাপুরুষ আগর আবির্ভাব তিথিত বা জন্মতিথিত, মি ঔ এলাত কিসাদে লাভ করতু? রাইট। মানু আহিতাই। উহানলো আমি হাব্বিতা ইয়ে করানি লাগতই। তারপরে নতুন পরে শিল্পী আগো হুদ্দা মি আগদে থাইলে না অইতই। ভার্সেটাইল অনা লাগতই। ভার্সেটাইল অনা লাগতই। তি খল্লিকর এলাও দেনা পারানি লাগতই, মডার্নও দেনা পারানি লাগতই, হাবিতা তি দিলেগা হে শিল্পী। হ্যাঁ, তোর মতামত ইলতাই ভ্যারাইটিস আনো। আনো, হাব্বি আনো। আমার এতারে খানি বিকৃতি না করিয়া, না করিয়া, আমার মডার্নাইজ করিয়া, তা কতহান এলা আছে, এলা ইসালপার লগে তিলইলে মেলা মেলা এলা আছে, হুনিয়ার আজিকালি। এনতে, হবা সাজেশন। কোমল জিনিসহান মি এপেইত মাতানি মনা। ওরে হবা না লাগের বা ইয়ং জেনারেশন হুনানি না মনিতারা। আখান কারণ আহান। আমি এরে মাতলুহান, আগেকার বুঝনে আমার ঠারর এলা হুনানি নাও মনিলা। ওকে। এবাকাও আছে। আমার ঠারলো নুংশিনার বুলেকুরা। এতে কানে হানাত বাজিয়া থাইলেও নাই। অন্য হেরে এলাউতা। উতা হুনতে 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 তোর উহানেই প্রাধান্য পেইল, আমার এহান কিসাদে আহান লাগের। ওকে। এতাও হুনতে হুনতে এমন হবা অইতই, এবাকা কিতা হবা না থা। রাইট কথা। এবাকা ইসালপা ডাকুলা ইতারা, আজি বিপুলে তার নাচাত আমার এলা ইউজ করে, হবা না থা। বহুত হবা লাগে। অপূর্ব ইয়ে। কিন্তু উহানও ইয়ে থানা লাগতই। রাইট। উহানও কলম উয়া যেগো ইকরের উয়া, যেহানা দেওয়ানলো তি আমার ঠার বুলে নাইতই। নাইতই। ও ইয়ে থানা লাগতই। উতারে ইয়ে দিয়ালে অটোমেটিক্যালি হুনতা। এরে যে আমার, মি এবাকা মাতলু, সালসির আহাল সৌ, বয়সে কোনাকে সৌ, সাদে হবা অসি দৌ, দেহা অসি নৌ নৌ, সালসির এহান খানিকটা ধরে দিতে, এহান বহুত হবা, প্লিজ, রবীন্দ্র। সালসির আহাল সৌ, বয়সে কোনাকে সৌ, সাদে হবা অসি দৌ, দেহা অসি নৌ নৌ, সালসির আহাল সৌ। আথানিও তারৌ তারৌ, বিদেশি হুনার খারৌ, আথানিও তারৌ তারৌ, বিদেশি হুনার খারৌ, চরণে নপুরর রৌ, সুমধুর কতেও, সালসির আহাল সৌ। এই হেই করতারা পাজনৌ, খেতারা গুরু সৌ, হেই করতারা পাজনৌ, খেতারা গুরু সৌ, দিতারা চিকারিলৌ, করতারা গুরু থৌ, সালসির আহাল সৌ। দাব দিতারা গুরু সৌ, ঠুনাইতারা শুকরেও, দাব দিতারা গুরু সৌ, ঠুনাইতারা শুকরেও, এই থেপ করতেগা তানুরেও, খেইতারা ঠেঙর কৌ, থেপ করতেগা তানুরেও, খেইতারা ঠেঙর কৌ, সালসির আহাল সৌ, বয়সে কোনাকে সৌ, সাদে হবা অসি দৌ, দেহা অসি নৌ নৌ, সালসির আহাল সৌ। আজি কানাই অসে হারৌ, না বাগার য়ারি কারৌ। আজি কানাই অসে হারৌ, না বাগার য়ারি কারৌ। রহেয়া বাসি গরৌ, শিরাধারে দের পৌ, সালসির আহাল সৌ। আজি শ্রীদাম নাচে হারৌ, বিসারার তার খৌ। আজি শ্রীদাম নাচে হারৌ, বিসারার তার খৌ। নাপেয়া বিরনর লারৌ, মালকরে করল য়ারৌ। নাপেয়া বিরনর লারৌ, মালকরে করল য়ারৌ। সালসির আহাল সৌ, সালসির আহাল সৌ, সালসির আহাল সৌ। বঢ়িয়া, বঢ়িয়া, জবরদস্ত। এরে টাইপর এলাতা। রাইট। এতা পুরা রিদম আছে না, এতা এবাকা উরে অঙ্গরাগে দিল বা ইয়ে দেরুতা। দুতারা আল না, বৈঠা মারো, বৈঠা মারো। এতা যে মডার্নাইজ যেতা করল, গিটার ইউজ করে, এমন পর্যায়ে আনাত পড়া, হাবিতা ইয়ং জেনারেশন হাবি লইতে পারতে না। রাইট। কিন্তু আগে ইয়ং জেনারেশনে তো হুনানি নাও মনেইলা। গোয়ালপাড়িয়া লোকগীত, লোকগীতেই না হুনলা। মডার্ন জুবিনর এলা অতাও নাই। কিন্তু অঙ্গরাগে যে নমুনালো তা এরে মডার্নাইজ যেতা ইনস্ট্রুমেন্ট ইউজ করে জানিলগা, এবাকা হুনতে বাধ্য, উতাই জেঙে হুনতারা। অ্যাকচুয়ালি রবিদা, কি সেম জিনিস উহান এরে, আমারতাও মি মাতুরি উহান। কি জানি আমার ইয়াং জেনারেশনে মেবি বুজনে ঠারিতাই বুলিয়া বা গালিতাই বুলিয়া ডর পেয়া তানু উতারে বিকৃতি করানি না মনেইতারা। মেবি তানু নিংকরতে পারে যে এহান আমার বিষ্ণুপ্রিয়া মণিপুরীর এলাহানরে আমি বিকৃতি কিয়া করতাঙাইতা। ও সেন্স অনু থাইতে পারে, অহানলো তানু না করতারা। না, না, বিকৃতিতে কিহান তোর? বিকৃতিতে মি যদি এলাহানরে সুরগ মডার্নাইজ করিয়া একেবারে ও নমুনালো গেলেগা বিকৃতি। হায়, এহানতে খানিক বুঝা দে। বিকৃতি অরতা। কিয়া বুললে, সুর আগ হংকরেছিগো, আমার ট্রেডিশনাল যেগো সুরগো, উগো না করিয়া যদি তি অন্য ইয়ে করিয়া বরারগা, উহান অইলে গিয়া বিকৃতি অরতা। এহানতে মি ইনস্ট্রুমেন্ট ইয়ে করেছু আর না। ওকে। তি মাতানি মনে হয় নাই। হ্যাঁ। এলাহান সেম সুরগো থ। সুরগো থয়া। রিদমগো দা চেঞ্জ কর। হ্যাঁ। রিদমগো বদলি দে। Modern music add করিয়া। হ্যাঁ, অ্যাড করিয়া। রাইট। তি রিদম আনিয়া কর। রাইট। উপে কোনো মাতাগুর আগো নেই। যদি আগত ওই মাতাই উতা অনেক, অনেক উতা বুঝাইলে কিতাও নেই। এহান কোনো আমার রসর এলা, আমার দৌর ইয়েত না পড়ে, এহান ফোকে পড়ে এহান। অন্তত তানু যেতা স্টাডি করতারা উতাই মাতাই অটোমেটিক্যালি। রাইট। এরে জিনিস এতা আমি খানিক ইয়ে করিক, জাতহানর আগুইতে অইলে, এবাকার জেনারেশন আগুই আনা লাগতই, এবাকার সিনেমা বহুতগই করতারা, হবা লাগে। হবা লাগে। তানু আগবাড়িয়া যে সাথে ইয়ে করতারা। আনতে উরে মাতলুহান, সিনেমাত খানি পারা মিলেংহান দেনা আমি সিনেমার আকারে এলার মাধ্যমে জাগরণ করানি। আজি গোকুলানন্দ গীতিস্বামীর এলা, অজ্ঞান আধারে মা ঘুমিতাই করি, উঠো আজি হাবিহান। জাগানির এলা দেছে আর নাই। জাগরণ। অনেক মানু এলাহানলো ইয়ে অছে। রাইট। এসাদে ইয়ে। তে এতা অনেক য়ারি আছে, কমল। রাইট। আজি গোলাপ ওঝার পুণ্যতীর্থ মণিপুর মাটি। হ্যাঁ। মণিময়ী মোর মহিমা এলাহান, অর্থাৎ ফেমাস এলাহান নাই। এতা সমাজর একেবারে এতা মরণ নেই এলা তার। অজ্ঞান আধারে মা পুণ্যতীর্থ মণিপুর মাটি, লোকতাকে গাদের সাথে এলা কতহান আছে। এতা কোনোদিন মরিয়া না নেই, চিরজীবন থাইয়া যিতই এতা। সাথে মানুর অন্তর সকিয়া দেয়া আছে এতা। ও গিরিগিথানি এতা ইকরেছিহান, জাত এহানর কতি বানা পাসিহান। আজি বানা পাসিয়ার হে কলম উতা হে এতা নাই। রাইট। অনেকগরাং মডার্ন ইয়া আছে, উতা উগর তার চিন্তাধারাহান উগদেয়া সারা আছে। কিন্তু জাতহানর যেবাকা বানা পিয়াই করতে কলমগত হাসন, উপিত এমনেই ফুটিয়া উঠে। রাইট। রবিদার দেখি আর্টিস্ট আগো জন্ম অছে, হানতে রবিদাই কারে দেখিয়া তি মাটিক ইন্সপায়ার অসতগো? আমার বিষ্ণুপ্রিয়া মণিপুরীর এসাদে আর্টিস্ট আগর নাঙহান তোর মনে আহেরতা, যেগরে দেখিয়া তি বহুত ইন্সপায়ার অসত? কমল, মি পইলা যে মাতলু ইয়েহানি আর কি। আসলে মি দেহিয়া মানে কিতা, জাতহানর প্রতি মোর রিয়াহান জাগিয়া উঠেছে। মি পইলা হাফলঙে আইলু পেত, মি এলার হিকানির ইয়ান আছে, হাফলঙে ও পরিবেশ উহান না পেলু। না পানির ফলে মি 1977-এ মি গুয়াহাটি শিফট অইলু। গুয়াহাটি শিফট অইয়া এপে কলেজে হমিয়া মি উবাকা এরে যে সঙ্গীত বিদ্যালয়, সঙ্গীত মহাবিদ্যালয় উতা নেই আছিল বুল্লু ইয়া করে। উবা পাণ্ডুর মাঝে নারায়ণ সঙ্গীত মহাবিদ্যালয়, গভট এডেড ইয়েগো। উগত মি হমাছিলুগা। মোর লগর এবাকা মনীন্দ্র বুলিয়া এবাকা দুল্লভছড়ার মিউজিক কলেজর প্রিন্সিপালগো। তা আমি উবাকা নারায়ণ সঙ্গীত মহাবিদ্যালয়ত পাকরলাং এলা, ক্লাসিক্যাল ভাতখণ্ডর ইয়ে পাকরলাং। উবা মি পরিবেশ আহান পাছিলু গুয়াহাটিত, রূপনগরে, মোর টিপু রাজকুমার, তা সঙ্গীত লাইনত আছিল, মোর আগেত্ত ক্লোজ মোর লগে, মোরে ইয়াম বানা পেইল, এবাকাও আছে জীবিত, বাঁশি বাজার। তানোর মহল আগ আছিল। আজি কিশোর গিরি নাঙহান হুনে থাইবে, আসামর নাংকরা মিউজিশিয়ানগো, বারো মিউজিক ডাইরেক্টরগো। কিশোর গিরি, তার ঘরে আড্ডাগো হাবিতা ইনস্ট্রুমেন্ট আছিল, উপিত মিউ গেলুগা কনাক আছু। মোর এলা হুনলা, হুনিয়া তানু মোরে ইয়াম ইয়ে করলা আর কি, উবাকা এরে লোকগীতি কিতা এতা ইয়াম ইয়ে করলা, উবাকা মি এমন মহল আগ পাছিলু, মি এবার পুলক বানার্জি। পুলক বানার্জির লগেও মি এলা দেছু ইয়াত গিয়া, আচ্ছা। শিলঙে গিয়া, সেন্ট্রাল লাইব্রেরিত, পুলক দাই মোরে ইয়াম বানা পেইল, পেয়া মি নিয়া গেছিলু। উবা মি রেডিওত উতানোর লগে, 99-এ মি রেডিওত প্রোগ্রাম আহান করেছিলু। ওকে। তানুর লগে। তে ঔ ইয়েত মাঝে এসাদে পরিবেশ আহান হঙাছিল, মোরে বহুততা মানে তানু ইয়ে করলা, তি আমার লগে থাক, মি এবাকা যদি উপিত থাইলে, মোরে পুলকদা, পুলক ব্যানার্জি দেখলেই গুজুরেরগো। এই লরাটো এসাদে আর কি। যে তার মোর বয়সগো মি মাতে না, তানু ইয়াম ঠিক পাছিলা, তোর বয়স তি মাং করলে। কিন্তু মি শেষলু কারণহান, উপিত মি গুয়াহাটিত আনার পিছতে, আমার সমাজর উবাকা সমাজর কাম করুকরা মাটিক ইয়ে নেসলা হাবিও নোয়া নোয়া পড়েছিয়ান। মহাসভার ইয়েত্ত গুরি, শিলচরেত্ত, মি আগেত্তই থাইতে কাম করেছিলু হান্তে মোরে গুয়াহাটিত আনার পিছতে এমন ইয়ে করানি করলা, বারো স্বর্গীয় ভীমসেন গিরক মোরেই পেইল, এরে সমাজর কামে জড়িত এমন, পিছেদে এমন মানে জাতহানর প্রতি এমন টান আহান পড়িল। মি হৌতা এলাদে নাই, এবাকা অন্য এলাহানদে বুললে মি দিয়া না পারতু। হুদ্দা মানে নিজর জাত ঔহানাদে গিয়া পড়লুয়া। দেখলে আমার ওরে গোপাল বড়ো, নর্থ ইস্টার্ন মেন্ডেলিন বাজিল দৌল গিরকু। এতা মোরে রবিবারহান অইলে ডাক দিলা, বইলাং আমি আড্ডা মারলাং তার। ওকে। তে মি উপিত থাইলে বহুত, আশা করুরি মি আসামে বাক্কা ইয়াহানাত গিয়া পারলু আছে। কিশোর দা, পুলক দাই মোরে গুজুরের বা, হাজাই কলাক্ষেত্রত আছিলু পেইলে, ডাক দিয়া তি কিতা করর দেবা, তি তোর নারু তি মাং করলে, তি ইয়ে না করলে বুলে। অন্যতা থাইতারাও তারও মাতিয়া গুজুরতে। এই লরাটো ইমান তার বয়সটো ভাল আছিলে। এসাদে করে সৌয়া গুজুরলো। তো জিনিস উহান, উহান কোনো মি শেষেও তা নাই, মি জাতহানর প্রতি এমন ইয়ান আছিল। ও আমার এলা ছাড়া মি অন্যতা ইয়ে করে নাতলো। রবিদা, গত বছর বা তার আগর বছর, মোস্ট প্রবলি, তোরে আসাম গভর্নমেন্টেত্ত এওয়ার্ড আহান দিছিলা। তো ওর বিষয়ে খানিক তি ডিটেইলসে যদি মাতে পারো। এওয়ার্ডহান ঠিক ইয়ে না হয়, মানে শিল্পী সম্মান। সম্মান, রাইট। শিল্পী সম্মান আসাম গভর্নমেন্টেত্ত 22-এ 2022, রাইট। 22-ত শিল্পী সম্মান আহান পাছিলু। মি আশাই না করেছিলু শিল্পী হিসাবে। কিন্তু উপিত হাবি দিক দিয়া উহানাত লেখাই আছিল মোর অ্যাক্টিং, ওকে, সিঙ্গিং, এতালো গিয়া ইয়ে করেছিল। ওকে। তো মি বারো, মি দিলস এওয়ার্ড আহান পাছিলু, বারো আসামিস ইয়াত্ত গুরি। এরে বিসিডি কম্পিটিশন আহান অইল। মানে ইয়ের, বিসিডি মানে সিনেমার ইয়ের। কিন্তু আমি পরিত্রাণ এহান আমি দেছিলাং তা। ওকে। বিভিন্ন জাতিগোষ্ঠীর ইয়ে মিলিয়ে। উপেইত উতা চানার পিছেদে মোর acting Wuhan the best actor মানে এওয়ার্ড আহান, এবাকাও আছে, রদালি, ওকে, মানে ইয়ে করতে করি। ওকে। তানু দেছিলা আর কি। ওকে। দিয়া মি খাঙও লাগেছিল বারো, মি এসাদে পেইতো বা তানুরাংতো পানার ইয়ে যোগ্য নাগই কিসাদে পেইলু, মানে মি নিজেই হার না পেইলু। রদালি এওয়ার্ড আহান পাছিলু। বারো বাকিতে বিভিন্ন সংস্থাত্ত বা বাংলাদেশে পৌরি সংস্থাত্ত মোরে সম্বর্ধনা দিয়ে জানাছিলা, বারো সমাজ কল্যাণ সমিতিত্ত। এসাদে অনেকটা আছে, মি ডেটও তো পাহুরুরি, কিন্তু আছে, ঘরে আছে, হোমে আছে আর কি। রবিদাই বিভিন্ন স্টেট, লাইক আপনি, তি ত্রিপুরাতেও যারগা, বাংলাদেশেও যারগা, অন্য জায়গাতেও তি গেহতগা পাউরি। তো ওসাদে ইভেন্ট আর তোরতা মনে পড়তা যেহানাত ইভেন্ট হানাত তি পার্টিসিপেট করানির পরে বহুত হারৌ লাগিল, হবা লাগিল, বেস্ট ইভেন্ট হানার যদি তোরতা কথা চুটি যদি তি দেনি পারর। ওসাদে তো অনেকটা আছে, কিন্তু আগরতলার প্রোগ্রাম আহানাত বিমলকা নেই আছিল, আমার বিজয়লক্ষ্মী আকি, তে মন্ত্রীও আছিলি, বারো বনমালী, তানোর ইয়াত্ত করে ডাক দিয়ে গেলা, হলাত। তো উপে গেছিলু, উপে তানোর ক্যাবিনেট মন্ত্রী, চিফ মিনিস্টার সহ সাতগো মন্ত্রী আছিলা। সিএমগো আছিল, এডুকেশন মিনিস্টার ওবাকা ইয়ে, তপন চক্রবর্তী না কিতা? তপন চক্রবর্তী আছিল। এসাদে আছিলা উপেইত। মোর ওবাকা হাবি আর্টিস্টর মানে এলাকিয়ান ইয়ে করেছিলা। তো মি আসলে স্টেজে মি স্বাভাবিক মি উবাই আই এলা দৌড়ি। কারণ হইলে তাই মি তলে বইয়া মি হিম পাউরি। লেটার এগা দেব না, মি আগে তো নারুরি। খানি পারা বইলে জিংজিঙে মানে কিয়া না করা। মানে উপেইত প্রোগ্রামহান স্টেজর তলে সিস্টেম ঔহান করেছে। তে মি হারমোনিয়াম তবলালো প্রোগ্রামহান, এমনি হ্যান্ডস কিতা নেই। তে মোর ডাকহান পড়িল, মিতে আগেত্ত চিন্তা করে আসু, আজি কিসাদে এলা ইতৌ বুলিয়া। তে হাবিরে বাংলা ভাষাত আসিলা, এলা কিহান, তানু মাতলা এলাহান দেনা। মি গেলুগা বইলু। তবলা কুংগই বারেইতই মি ইয়ে না করাতে, শ্যামসুন্দর, যে ত্রিপুরার, হবা তবলা বাজিল, তার গিরক দৌ গিয়া পড়িলা। গিরকে মোরে দেখিয়া, দাদা, মি তবলা বাজিতৌ বুললা, তার নিজেত্ত একবারে, ও তি থাইলে মোর আর ইয়ে নেই। ওই মি এলাহান দিলু, দেনার পিছেদে উঠতে উঠাই নাদলা, শঙ্করে রিকোয়েস্ট করলা, মিডিয়ার তরফেত্ত তানু ইয়াহান করলা। করার পিছেদে আকেন আকেন ইয়ার পুণ্যতীর্থ মণিপুর মাটিহান রিকোয়েস্ট আইল, দিলু। দেনার পিছেদে এসাদে চারিহান এলা দিলু। মোর তাতে অবস্থাহান ঠেং আছে নেই নেই মি মাতে নারুরি আর কি, যে অবস্থাহান আছে। তে দিয়া পিছেদে এডুকেশন মিনিস্টার হয় তপন চক্রবর্তী, তলত্ত গুরি রিকোয়েস্ট করলতা, আসামিস ফোক আহান। ওকে। মুরগ বুলিল আর কি। আসামিস ফোক আহান রিকোয়েস্ট করল, মি আসামেত্ত গুয়াহাটিত্ত গেছু বা বুলে। তে মিতে আমার প্রোগ্রামহানাতে আমার ডায়রিয়ালো গেছুগা, মি এলা নাচু, মি মাতলুহান, মি আমারতা দেনার পিছেদে মি অন্যতা ইয়ে না করুরি। তে খালকরলু কিহান ইয়ে করতৌতা মনে নেই, এবার না বুলা, নারৌরি বুলানি লাজর য়ারিহান। তে মি গজাত্ত করে মাতলু, স্যার, মিতে আসলে আমার প্রোগ্রাম বুলে আসু, হানতে আহান, ধর মোর গোয়ালপাড়িয়া ইয়ান, হ্যাঁ, হ্যাঁ, গোয়ালপাড়িয়াও তো ফোক নেই, আসামিস ফোক, ইয়ে। তো উপেইত মোর এলাহান মনে আছিল, কালা সারিয়া না যান রে। এলাহান মোর মোটামুটি ইয়েগত মুরগত আছিল আর কি, এলাহান দিলু আর কি। দিয়া লামিয়াইতে মোরে ডাক দিয়া তানু বইলা, বইয়া, তার লগে বইয়া বহুত য়ারি। পরের দিনে তার ঘরে চা পিনার নিমন্ত্রণ করলো। নিমন্ত্রণ করিয়া সিএমগইও ডাক দিয়া গেল, মি আশাই করে নারেছিলু। ঔহান হাবিত্ত মোর মানে স্মরণীয় দিন আহান। প্রাপ্যহান বুলে আমি নিংকরুরি যে মোর ইয়ে বারো মিডিয়া যেতা আছিল, ঔতা মোর ইন্টারভিউহান নিলা। কভারেজ করলাম। কভারেজ মানে ইন্টারভিউহান আলাদা নিলা। ওকে। এসাদে করলাম, বারো বাকি বাংলাদেশেত্ত তো যাউরিয়া, বাংলাদেশ মোর প্রিয় জাগাহান, প্রিয় জাগাহান এহানর কা বাংলাদেশর যে আতিথ্য, বাংলাদেশে তানুর যেহান করতারাহান নিজরেই লাজ লাগের। আমি সেলফিশ মনে করুরি মি, আমি আমার ইন্ডিয়ার মানু, রাইট, যে আমি অতিথি বহুত পরায়ণ। বহুত মানে ইয়ে, তানুর মানে অতিথি যে ইয়েহান আর কি, আপ্যায়ন সাংঘাতিক। বহুত। হানতে মোরতে, মোরও মানে আলাদা তানু ইয়ান, পয়লাহান মি শিল্পী হিসাবে গেছিলু। উবাকা তানু মি 1998-এ যাওয়া ফার্স্ট টাইম ও পদ্মাসন সমাজ কল্যাণ সমিতির প্রেসিডেন্টগো আছিল। তার ডাকে আবিয়ে ডাক দিয়া উড়ে এলাহান মাতেছিলুহান। অজ্ঞানাদারে মা গোকুলানন্দ গীতিস্বামীর এলাহান ও গিরক ওরে আনুইক বুলে আমি গেছিলু। ওবা আমি গারপা সময়হান মি ইয়েও না করস, বিয়াও না করস। তো উপেইত এরপরে লাগাতার ডাঙর প্রোগ্রাম অইবতে আমি পাঁচ কুরুম অইল মোরতা বাংলাদেশ। তো পিছেদে যেবাকা সিনেমাহান করে গেল, সিনেমাহানতে বাংলাদেশে পরিত্রাণ একেবারে হিট আর কি। হিট। পেপার পত্রিকায় পুরা ইয়ে। হানতে মি পয়লা গেলুয়া ফের ক্যাপ্টেন কুমারধনা হাসে বুলিয়া যে নমুনার ইয়ান আছিল, মি নিজে নিজে লাজ পাউরি, এখন বুড়া বুড়িত্ত করে অনেক শৌ আয়া অটোগ্রাফ মাগতারা, মি জুম মারিয়া হলুগত বইলু, বাইরে লুকুললেই লগ ধরতারা। জুম মারিয়া বইয়া মানে এমন দুঃখ আর লাগিল, যে দুঃখ আর লাগিল না, জাত এহান কতি নেয়ো গেছে এতা। সমাজ এহানাত কতি নেয়ো এতা। মি মামুলি অ্যাক্টিং আহান করছু অনেক মোরে একেবারে অমিতাভ বচ্চন করাস। লগ ধরিয়া দুয়ার জিতেগাও, দুয়ার জিতেগাও লগ ধরতারা কিতা। দুঃখ আহান আহির পানি আবেগ আহান আহিল আর কি। জাত এহান কতি নেয়ো এতা। মানে মোরে পেয়া এসাদে ইয়ে করলা হানতে আমি কতি কমো গেছি এতা। এরে চিন্তা করিয়া মুই একদম আবেগ আহান অছিলু আর কি। এরপরে জ্যোতি আছি, সমীর আছি, শুভাশিস। তানুতে আমার মানে আস্তা সমাজর একা উতা একেবারে জুয়ে লাগিও। আজি জ্যোতিয়ে ইন্টারন্যাশনাল এওয়ার্ড কইহান পেইল মণিপুরী থিয়েটার। উতাই যেবাকা মোরে মাতলা, মোরে লো ওয়ার্কশপ আহান করানি। মি ওয়ার্কশপ করানি মোর অ্যাক্টিংহান দিয়া মাততারা, মি লাসানে মরে যাউরি। পিছেদে জ্যোতির ঔদিন যেবাকা কহে বীরাঙ্গনা যেবাকা স্টেজ অইল, মোরতা অররে আহি পানি বুলি, মি লমনির লগে লগে মি জ্যোতিরে মাইক্রোফোন ধরিয়া ইয়ে করে মাতেছু। জ্যোতি, তোমারাংতো বহুততা হিকিলতা আছে, আমি তো মামুলি ইয়ে। তুমি যে হুদ্দা মোরে ওয়ার্কশপ আহান করিক বুলাই আনর, মি আজি তোমার অ্যাক্টিং দেহিয়া মি একেবারে পাগল, পাগল অইলু তোমার ইয়েতা দেহিয়া। তোমারে সালাম করে বুলে মি হমাদ আছু, জ্যোতিয়ে আহিবানি বেলাসিলি। না, রবিদা, মি অ্যাকচুয়ালি দাদার মতো মানু মোরে সাদে ইয়ে করলো বুলে, তেই আহিবানি বেলাসিলি। হাইহান মাত্র, এরে মি বাংলাদেশর কালচারাল প্রোগ্রাম বা ড্রামা নাট্য দেখেছু, অ্যাক্টিং বহুত হবাক করতারা এন্ড অর্গানাইজ ওয়েত করতারা। তে আমার দুঃখ লাগেরহান সমাজে, মি লক্ষ্মীন্দ্রর ইয়নও দেখলু, তাও এ ব্যাপারে সংস্কৃতি, আমার কালচারাল ব্যাপারে তাও অনেকটা মাতিয়া গেলগা, তো অনেকটাও থা গেলগা। তো এবাকা আমার যে রকতে আমার সংস্কৃতিহান, আমার কালচার রকত আছে, আমার হাইহান রকত আছে। আজি আমার শৌ আগরে, হুকাং জরমসে শৌ আগরে, মা নাচা আহান দেতা বুলে গীতিনতা আহান দিতই। এহান একেবারে আসান রকতা আসারও পারিতা। আজি আসামি শৌ আগরে, মাজনী নাচাচোন বুলে বিহু খানি পারাইলেও লারিও লরিয়াইলেও নাচতই হুকাং শৌ। কারণ রকতা আছে আনতা। কিন্তু অন্য যেতা দিতারা আজি, মণিপুরী নৃত্যলো তামান্না রহমান, মিয়াংজেলা। মিয়াংজেলা তামান্না রহমান, আর্কিটেক্ট ইঞ্জিনিয়ারগো। World famous. হ্যাঁ, আজি আমার নাচাহানলো ওয়ার্ল্ডে, তেইর পাসপোর্টহান দেখলে, ভাবিলে কোনো জাগাই নেই। মি দেহেছু আরো মাতুরিতা। পাসপোর্টহান কইহান যে বদলাছে, জাপান, আমেরিকা, কুম্পিত যে না গেছে। আমার নাচাহানলো। আজি দর্শনা, জাভেরি সিস্টার্স। আমার নাচাহানলো দর্শনা জাভেরি পদ্মশ্রী অ্যাওয়ার্ড পেইল। আমার আহতি দৌ আছে। রাইট। কারণ অইলতাই, আমারতা রাজে নাচলো, আমার সৌগতে যে হবা নাচলো, হায়ারে নিতারা আনা দুলসরাত। এহানাতেই সীমাবদ্ধ। আমি যে শৌ এগরে হিকিয়া যে প্রপার ট্রেনিং আহান দইয়া আমি ইয়ে করি, এহানাত আমার গার্জিয়ানও নেই, বারো যেতাও বা ইয়ে হোক, আমি সমালোচনা পারার কিন্তু সোর্স নেই পরে রবিদা। আমারতা কিয়া সোর্স নেই তা? সোর্স মেলাগই সোর্স আছে। ওকে। আজি কলিকাতাত সোর্স নেই, ইয়েত গিয়া উরে বিনীতাও গিয়া হিকলগা সাদে আগত উয়া আছে লেহাত। ওকে। লেহাত আছে। তো ঔ জিনিস আহান আজি বাংলাদেশ মাটিত তো আমার মণিপুরী নৃত্য হিকানিরকা বাংলাদেশত তো কলিকাতাত আইয়া হিকে পারলো, বিপিনর ইয়েত। তে এসাদে আমার এতা বারো খানি পারা কোয়ালিফিকেশন আইবাতাই, মোরে খারাপ পেইতাই। খানি আমি মেট্রিকহান পাস করে higher secondary pass করলে তো আমার এতা পাহুরে পড়িয়ার। পিঠিহান দিয়ার। আগে ইসালপা ডাকুলা। ইসালপা ডাকুলা। লেরিকহান না তামকরলো বুলে, ওই জাগা উরে ইসালপাহান হিকগা। লেরিক না পাকরিয়া, ইয়ে অইলে বুলে, উগো বেকার অইল বুলে, ডাকগো হিকগা। উগো যদি higher secondary pass করিয়া, বিএ পাস করিয়া ডাকগো বারইলইস, যদি বিএ পাস যদি ইসালপা অইলইস, কতিহান অইলইস, এহানতে অজাই যেহান বাগাদে সোয়ান দ্বিতীয় নাই। আজি বিপুলরে মি আনতে বাধ্য মি আজিকার দিনে। বিপুল তার জেনারেল কোয়ালিফিকেশন, ইয়ের মাস্টার ডিগ্রিও, এলাত মাস্টার ডিগ্রিও, নাচাত মাস্টার ডিগ্রিও। তার যেতা ক্রিয়েটিভিটি, যেতা তা হংকরের যেতা ফকৌবালা। দ্বিতীয় আগো নেই, ঔহান একেবারে ডাটইয়া মাতে পারে না। হাই এলিয়ান। দ্বিতীয় আরাক আগো না লুকুলাসি। কিয়া বুললে কারণহান অইলতাই, এরে মি যে মাতলু ইয়েহান। আগেকার আমার ওজারেল যেতা আছিলা, ইয়ে আছিলা, ঔ দিক ঔহান কমছিলা। কমছিলা না, নুয়াহান হংকরিক, নুয়াহান চিন্তা করিক, এরে দিয়াহান নেয়ছিলা। নেয়ছিলা। ঔহানে যেহান, ওজাগই যেহান বাগাদ আছিল, উগদেই মানে তানু থাইলা, ওজাইতে এহান বার। তি আরাক আগই যদি এহান উসার, না, না, মোর ওজাইতে এহান বা, মি ঔহানাত থাইতইও। তো নিজেও ক্রিয়েটিভিটি আনানি লাগের, নিজে হংকরানি লাগের। আজি ফক, এবাকার ইয়ের মাঝে ফকর মানে দুনিয়াহান এবাকা। এবার মি কলাক্ষেত্রত আছিলু পেইত, গৌতম শর্মা সেক্রেটারিও আছিল। ঔ ফকর গজে তানু ইয়াহান করলাতা। ওয়ার্কশপ করলাতা। উপেইত মোরে বারে বারে মাতেছিল, "শ্রীনাথ, তোমার তা ফকর মাঝে কুঙ্গ ইয়ে আছে, আনুয়া। হাবি পয়সা পাতি দিতাই, এতা হিকানি মানে, আমার বিষ্ণুপ্রিয়া মণিপুরী ফক।" আগো বিচারে না পেইলু। উবাকা বিবুলেও আমার ফকাদে মাতেক ইয়োহান না নাচিলু বাকা। তে বগলক এতা বাঙালির তা, তানো তা আখান দুখান আছে, ওর দামাইল, বিয়ার মাঝে আন, ওর দামাইল নৃত্যহান, আর তা নেই। উতালো তানো ইয়ে করে গেলা, আমার তা না পেলা। কিন্তু এপাকা বিবুলে বহুত, আমার ফকর গজে মেলাগো হংকরিয়া, মানে হবা দিঘান আমি ইয়ে করে পারিয়ার। তে এহানলো আমার শৌ আজি টিভিগত লুকুললো, রাসধারীগো কুংগো, আমারগো। আগে যেতা ইয়ে করলা ওরে শশী ওজা, বাবুসোনাই বাগাইলো, নাচিরিগো কুংগো, অমুক শইকীয়া, অমুক দাস, কটনে পাকরতারা শৌ। টিভিগত লুকুললা। রাসধারীগো আমারগো, কিন্তু নাচিরিগো তানুরগো। আমার আগো ইয়ে না করলা। এপাকা দিতারা ওতাতে অন্য ইয়ে প্রোগ্রাম আকে লইয়া দিয়ার কথা, কিন্তু রেগুলার আর্টিস্ট বুলিয়া আমি ইয়েতে না পেলাম। আজি এপাকা লুকুলে তারা কলিকাতাত কঙ্কনা মোটামুটি হবা ইয়াগো আমার তাত ইয়ে করে আইলি। এসাদে কাছাড়ে বিনীতা আছে বা ওরে কি মুখার্জি জেলাসভা আছে, এমি মুখার্জি না কিতা, এসাদে মানে লেহাত আর কি। কিন্তু থানা লাগিলতে আমার আং ইয়ামুয়া নাই। রাইট। মোর রকত আছে আনান্তে। তো তামান্না রহমানে তেই রকতে নেই আও মিয়াং জেলা। তেই যদি উসাদে করে পারেরি, আমার আগই করতাই বেতা আরকু হবাই দিও না। ওই জন্য সানে বাকা মিয়াং ও মাহি বুঝাছে ইয়াত, উরে প্রেমা বারো ইয়ে, তাও তো হাব্বি কোয়ালিফাইড নিঙলসু। বাংলা আছে। হাবি আমার মণিপুরী নৃত্যলো ইয়ে করে আইতা। তে এরে গো দোকানে আমার যেতা নুয়া জেনারেশন মিললেং দানা, এবার চাকরি লগিতা তোর তামান্না রহমানর আর্কিটেক্ট ইঞ্জিনিয়ার, ও তোর ইঞ্জিনিয়ার কাদা কাদা থস। বাংলাদেশ ঢাকা ইউনিভার্সিটিতে মণিপুরী বিভাগ আহানও খুলিয়া তে উপেতে ইয়ে করে দি। তে আমার তালো মানু কুম্পেত গিয়া জিতারা, আমি বারো হুত্তা মানুর তা নকল করে করে আমি ইয়ে করে তা। বিকৃত উতা মাতলে মোরে মাতে রবিদা ও তাওয়া গছে বুলে বহুততা সমালোচনা করতে। রাজৌবালা এবাকা এরে নিজরতা বানাবানি আন, উহান উরে জাতহানরে বানাবানি বুলুরি কারণ আন। আজি রাস আহান করলু, এবাকা পল্লেই মণিপুরত তালাঙ্গাও, হাজাকুরাও মণিপুরত তালাঙ্গাও, প্যান্ডেলগো মণিপুরত। ইয়ারি হান উগর মনুয়ানাত, তা ও রাসহানর বানাপিয়া নাগই কিন্তু, মোর মি মাতানি মনারিয়ান। রাসহান বা জাতহান বানাপিয়া না হয়। তান মি মানে মণিপুরত তানিয়া করলু। অহং বাবা আন আর কি, মি উপিত্তা নিয়া করলু, ইয়ে দৌহানিয়ান। আমার তা নিধা। আজি পলেই, বারমণির পলেই, বিবুলাসির পলেই, প্রতাপগড়ের পলেই আছে, শিলচরে আছে, বুঝেছে বাকা। আমার দিকে না নয়, পয়সা আনিও মণিপুরে দিলাম। হাজাকুরাও মণিপুরে দিলাম। তে কিয়া আমার তা ঠিক না পিয়ার তা? হুদ্দা আমার তা কিয়া আলি পিয়ার তা? এহান দুঃখ আন আর কি। আমি মানুর তার ইয়াম প্রাধান্য আন, মানুর তাও ভাত পানা আন আমি জবর আছে আর কি। এহানাত তো খানি দূরে আর নিজস্ব আমার তারা আজি পয়সা আনি যদি মি বারো আমার ঘর আনতে পেত হাজার আনদের না হইতা, ও তিতে ইয়াম লইলে। মণিপুরত তো 5000 দেখ। উপিত নাওটো অর্থাৎ মণিপুরর হান না। আরে তফাৎ হান কি হান? হুয়ানো পলে হান, এহানো পলে হান। যে সাধারণ কথা, তিউ দে পেত। তি যদি হুপি মণিপুরে 5000 দের উহান এপেইত আরেক 1000 হান কমিয়া দের তা, উহানাত তো আরেকু বেটার হং করি। ইয়ারে আনলা তাই ওরে মাতুরি হান আর কি। আমি মানুর তা ইয়াম ফাত পেয়ার। এপাকা আমার প্রবলেম আন জাতহানাত। এপাকা হাব্বি পেত অন্য কালচার নিজস্ব যেহান সংস্কৃতি হান পাহুরে পাহুরে এমন জিয়ারগা এপাকার জেনারেশনর আমি অনুরোধ করুরি তা এহান, ইয়ে, আমার জাতহানাত আমি করিক, কিয়া না করতাম এটা। কিন্তু নিজস্ব হান বাদ দিয়া না, আজি বিয়াহানাত যেতা খরচর, যেতা ইয়ের, মোরে অনেকগই মোরে সৌ গুরুতার বাবা তি কিয়া হুদ্দা টটর আর তা, মি টটর তো ইয়ে করে কা বুলে। এর যে অন্য ইয়ে হমিলে হান। আজি সঙ্গীত, হালদি রসম, মেহেন্দি রসম, এরে গেট পাস। আজি আমার কালচারে আন তানু অন্যতাই দিহে খাং লাগতারা। আজি দামানগাঁও হারুপিত। আমি গেট পাসে আন কুরাং তো আহিল দা, মিতে খাংলা করে, উগরে ঠেপ করিয়া পয়সা মাগা বার্গেনিং উপিত চলের, অত হাজার দানা লাগতো। এহান নেই হান কালচারে। এটা আমার তাং নেই হান না। আমি দামানুগরে কিগো বুলে ভাবিয়ার। কতি মানে ইয়ান, অন্যতে খাংলাই আছি তারা। দামানগো আহেরগরে এরে ঙক করিয়া, কুমারী শোয়ারলো পানি, ইয়াহান সেনাপুলা পানি দিয়া, বর্তি লাগিয়া, এতা লাইনহান ধরে, এই হাদি না ফারি দিয়ে বুলে। এতা গিয়া, দামানগরে ঠেং দৌয়া, ঠেং পুষিয়া, আনিয়া, বার্তন দিয়া, লেইচন্দন দিয়া, ফুল ছিটিয়া, হ্যাঁ, এতা ইয়ে করে আনিয়া, বরিয়ার ওরে, এহান কুম্পিত আইল, আমার তাতে নেই আছিল এহান, গেট পাস এহান। আচ্ছা। এতা তো নোয়ালো গুলিল তার নাই। আমার তাতে আছে, নিঙল সবাই হারৌ অনার কা বুলিয়া, আমি দিয়ার তাকিতা, উরে গাঠির দনুয়ান, এতাতে অন্য তারাং নেই নাই। আমার তাতে আছে নাই। এরে যে প্রথা, দামানগরে আমি উদিন রাজা পালইয়া আহার বুলিয়া আরি, ঙক করে আনিয়া বরিয়ার গা। এতা তো অন্যতাই নাও করতারা নাই। আমার আছে আর নাই। দামানগরে দিন আমি রাজা পাল করিয়ার গা, রাইট? হানতে অন্যতাইতে হানতে ইয়া পা, এতার কালচারে আমার তার নাই। উহানরে পিঠিয়ান দিয়াতে গেট পাস, ও রাজা বুলিয়া আনিয়ার ওরে গেটহান লাগিয়া, 11 মুগরে তি 5000 দান লাগতই, 10,000 দান লাগতই। এতার তো অনেক মি নাঙসু দরবার লাগিয়া, ঠেলা ঠেলি অনেক বিয়া আছে, দামানগো ফিরিয়া গেছে, এতাও আছে। সেঙ্করে ওরে বুঝিয়া নেই, এতাও আছে। এসাদে পরিস্থিতি ওরা। এরে তা খানি, মি মোর মতালারকে, মি খারাপও আছু, অনেকটা মোর নিজর ভিতরেও মি খারাপ আছিলু, এসাদে এতা মাতুরি বুলিয়া। কিন্তু মাতুরি বুলিয়া সৌতে দেখতাই হানতে, আরেক আর হান দেখলে হানতে ওই মনিত আর নাই। কিন্তু আমি বুঝানি লাগতো। আজি বিয়াত মাঝে পলিয়ান পিতারা, জবর হবা আছে। এহান যেতা হোক, মণিপুরর হান দেহাইলু বলা, আহিল, এহান হবা আছে, এহান হবা জিনিস হান। হবা অনার তো হবা বুলিয়া। কিন্তু অনেকটা আছে, মি ওটা মাথাত নাও যাউরিয়া, মাতলে বহুতটা খারাপ ইতাই। বিয়াহানাত অনেক লীলাকাণ্ডর মি, মোটামুটি আমার কালচার ওহান একেবারে পিছুয়া বেলাং আর কি। এরে তা খানি আস্তে আস্তে এতা আনানি লাগতই। যুব সমাজ, তুমি হাব্বি এবাতে আমার আনতো জিঙে তানু বাগা ইয়ের যুগহান, তে মোবাইলও খুললেই হাবিতা পৃথিবীও হাবি মোবাইল আনাতে হমিয়াস। কিন্তু নিজস্ব তাওহান আমি পাহুরাই কোনোদিন না করার। রাইট। মি মোর জাতহানাত যে জাতহানাত জন্ম অছু, মি ভিখারি হইয়াও থাং, মোর জাত ওহান, ওহানরে মি বানা পেলে হে। মোর জাতহানাত আরেগা কুঙ্গই বানা পেতাই। যে অবস্থাত, ঠারহান যে অবস্থাত আছে এবাকা। হয়। এবাকা তি নিজেও ফলো করিস, গারা পেসো, নিঙল সো, কত পুলিলা বুলে হিন্দি টরানি, ইয়ে টরানি। আজি এহানরে আমার ঠার এন্ডেঞ্জার্ড ল্যাঙ্গুয়েজ বিয়াত মাঝে 155হান জাত পৃথিবীত আমার এহানো হমি আছে। বিষ্ণুপ্রিয়া মণিপুরী দিন আহান এহানো ঠারহান মাঙ হইতে বিলা, লুপ্ত হইতে বিলা। মেলাগো জাতরতা গেলগা নাই। আমি হুদ্দা সংস্কৃতি আন দরিয়া থসি এহানর খানি আহাতা। কিন্তু ঠারহান এবাকার জেনারেশন, এবাকা গুয়াহাটিত মেলাগো আমার সৌ, আমার ঠারহান নারেকুরা মেলাগো আছে। হিকতে ইয়া জায়গাহান কুম্পেই, তোর ঠারহান সৌগরে দুষিয়া লাভ নেই। ঘরে হিকানি লাগতই। আজি জিবাতে ইংলিশ স্কুলে বা আসামিস স্কুলে দেসে, উপে জিবাতে ইংলিশ হান টহরতাই, আসামিস টহরতাই। প্রতিবেশী সৌর লগে খেলতে হইবে, আসামিস ঠারহান টহরতাই। মোর ঠারহান তো কুম্পেইত। ঘরে টটানি লাগতই। ঘরে মি তো এক নম্বর মালকগ। মি যদি ঘরে না টটরলে মোর ঠার ওহান টটরা করা তোর আর দ্বিতীয় আহান নেই নাই। কিয়া বুলে তি সৌর লগে খেলতে হইবে, তো অন্য সৌর লগে খেলতে হইবে, হৌ ঠার ওহান এইটো করতে। রাইট। স্কুলে যেতে ইয়া, উপে স্কুলে যেতে ইয়া। টিভিত বইতে উপে হিন্দিহান, হিন্দি ইয়ে চাইতে, কার্টুন চাইতে, ওটা চাইতে। তো মোর ঠারহানতে, মোর ঠার ওহানতে মি হিকানি লাগতে আর নাই। যত সৌগই নারের তা না বুলতারা, আরে, নারের ওহানতে সৌগতে তি ইমা বুল, বাবা বুল বুললে বুলতই তা নাই। তে এরে জিনিস এতা আমি খানি সচেতন হওয়া লাগতই। কিয়া বুলে নাইলে দিন দিন আমি হারিয়া যিতাঙাই আর। রাইট। নিজর ভাষাহান হারিতাঙাই। হারিয়া এমনি কিতান নেই গো। না, রবিদার যেহানি কথা, এহানিত অ্যাকচুয়ালি ইমোশন জড়িত হয়ে আছে, বিকজ তি যে আমার বিষ্ণুপ্রিয়া মণিপুরীর ভাষা, ইভেন মিও বানা পাউরি, মিও হবা পাউরি। তি মোরাংতো নিয়াম বানা পারর হন, তোর কথাত, ভাষাত প্রকাশ পার। হানতে অহাল্ল তি এন এক্সপ্রেস করানি মনারতা, অহাল্ল তি টটারতা। মোর ধারণা মানুহে খারাপ নাও পেইতে রবিদা তি যেহানি মাতলে হনি। Really, I appreciate, me তোরে থাকাত জানাউরি। রিয়েলি। আই মেম, ইয়ারে আন ওর মাতলুহান আর কি, যাতে আনর এবাকা আগেকার ইয়ে আমার যেতা আসিলা পূর্বপুরুষ যেতা সমাজর কা গাঠিয়া গেলা, উতাইও, আমার জাতহান উন্নত না দেহিয়া গেলা আমিও। আস্তে আস্তে আমিও বয়সে আনার লগে লগে এবাকা ধর, 67-র ঘরে হমিলাঙা, উতার কাজে নোয়ারা আহিল। মানে আশাহান আছিল যে আমিও দেখতাম, কিন্তু আমিও দেহানি ইয়ে নাইতই। ওয়াল্লো ধর মাতিয়ার এবাকার জেনারেশন ইয়ে, কিন্তু হিকানিহানতে, এরে মি গুয়াহাটিত আয়া ধর মি কোনো ডাক হিকেছু নাগই। হারমোনিয়াম বাজানি বা এতা, মি আগে গুয়াহাটিত আইলাম পেত, পইলা দরকুরা নেই। হ্যাঁ, এবাকা আরতির এলা দিয়ার, সংকীর্তনর এলা দিয়ার, না চলের বুলে, উতা কোনো ইয়ের কা নাগই, আর্নিংর কা নাগই। সংকীর্তন দিয়ার এহানও, ইয়ান আমার শান্তিকাহানত্ত লুকলা, দেকুরা নেই, কারা ওরা দিত, রবি তিতে পারতেই বুলে, নে না, মি জীবনেও না দেছো, না, না, দেই নে, যেসা করাইলো। কিয়া ঠেকতাঙাইতা? এরে আরতির ইয়ানো, কিয়া ঠেকতাঙাইতা? করতাঙাই। ডাকগো মি হিকে হতা না, আয়া এপিত গুয়াহাটিত আনার পিছে মি টুকটাক বাড়িতে বাড়িতে আরতি উরতিত বাড়ি আর ইয়ে করে। ঠেকানি না হয়। তি ইচ্ছাহান থাইলে তি অটোমেটিকলি পারতেই। মি কিতা ঘরে থাইতে আরতির এলা দেহিলু দাম। ইয়ারে মাতুরি। মাতলু আর নাই। পইলা মি হিন্দি এলা, কিশোর কুমার এলা, এতা এলা দেছিলাম। রাইট। কিন্তু আরতির এলা, এতা এলা নাও দেছিলাম। কিন্তু পরিস্থিতি এই জাতহানাত আমি ইয়ে না করতে, কুঙ্গু ইয়ে করতে। এরে বাবে আনা নাই লাগতো। মোর জাতহানর মি বানা বানাই লাগতো। বানা পেলে গিয়া তি হাবিতা অটোমেটিক্যালি পারতেই। হানতে রবিদা, আমি বহুত য়ারি দিলাং। তোরাংত বহুত হিকলু মি, আমি হাব্বিও হুনলাং। হানতে একচুয়ালি, বহুত হবা লাগিল। লাস্ট এলাহান আখান, যেহান তি তোর মনহাত্ত বানা পেয়া দেনি মনার অসাদে এলাহান। Last and final. আমি মণিপুরত্ত বেলিয়া আনার পিছতে গোলাপ ওঝার লেংকরা এলাহান। পুণ্যতীর্থ মণিপুর মাটি, মণিময়ী মোর ইমা। পুণ্যতীর্থ মণিপুর মাটি। স্বর্গত্ত জিঙে গরীয়সী ইমা, স্বর্গত্ত জিঙে গরীয়সী ইমা, লদেনে আজি মোর হমা। পুণ্যতীর্থ মণিপুর মাটি, লোকতাকর পারে টেঙারার চিপে কৃষ্ণ জন্ম ফাগু দিন। আহিয়া খেলেয়া বোপা বোপেয়ে, আহিয়া খেলেয়া বোপা বোপেয়ে, কাটেইলা নুঙেই পাদিন। ইমার সেবায় কাত করলা জীবন, ইমার সেবায় কাত করলা জীবন, কিতালো দিতুই ওমা। রবিদা, thank you so much. বহুত হবা লাগিল, বহুত, তি বহুত মানে কিতা মাতু, মোরতা কোনো ওয়ার্ড নেই রবিদা। রিয়েলি, তি আমার এরে প্রোগ্রাম এহানরে বহুত আলোড়িত করলে, মাটিক হবা এলা আনি গাইলে, প্লাস তোর আমার মণিপুরী ভাষা, নাচা এলার প্রতি যে তোর এরে বানা নুংশিহান রবিদা দেখিয়া মোরতা বহুত হারৌ লাগিল। মিও তোরাংতো বহুত ইন্সপায়ার অইলু রবিদা। তি আমার প্রোগ্রামেত আহানির কা বুলে মি তোরে মনহাত্ত আকৌ থাকাত জানাউরি আরো ধন্যবাদ রবিদা। আসলে কমল, মি কোনো সাদে কোনো বক্তব্য বা ইয়ে থসু মি হারপাসু বুলিয়া নিং নাকরুরি, যে মোরে যে তি ডাক দিয়া আজিকার তোর প্রোগ্রাম এহানাত ইয়ে করানিকা মি তোরে অশেষ ধন্যবাদ, মোরে সুযোগ আহান দিলে এহানরকা। বারো গিরিগিথানি, কোনো মাততে গিয়া কোনো ভুল ভ্রান্তি বা কারো যদি মনে আঘাত করের বা মোর মাতানিত যদি কোনো তাই অর, মোরে হাব্বিয়ানে মাফ করে দিবা। মি এহান একেবারে সম্পূর্ণ ব্যক্তিগত এহান, মি যদিও কোনো কারো আঘাত দিয়া থাউরি বা ভুল অইয়া থার, মোরে নিজ গুণে মাফ করে দিবা। মি হাবিরাং সাজারাং ভক্তি শ্রদ্ধা কাত করুরি।